ว่าใคร เอามา มา อาจ๋ารย์ว่าใคร ตอนนี้รวมสายก่อนเนาะ เริ่มสายใหม่เนาะ ตอนนี้เฮามาคลายเครียดส่งท้ายเพลง ก็ได้มาถึง เดี๋ยวนิมนต์พระอาจารย์ธวัช โยมน้าทิศสมัยเนาะ วันนี้ก็เฮามาคลายเครียดวันเสาร์วันอาทิตย์เนาะ วันเสาร์วันอาทิตย์เนาะ พระอาจารย์ธวัชยังน่าจะติดสถานกิจอยู่เนาะ ตอนนี้ก็เป็นช่วงพุทธประวัติเนาะ ก่ำลังติดต่อโยมพิสมัยเนาะ แล้วก็สามเณรอาจารย์เอาลักษณ์เนาะ รอสักครู่เนาะ เจ้า พระอาจารย์ธวัชยังไม่ติดเนาะ ต้องลองเบอร์ เจ้า อ้าว ได้แล้วเนาะ สามเณรอาจารย์เอาลักษณ์ ได้แล้วเนาะ ครับผม ได้แล้วเนาะ ครับ เจ้า อันพระอาจารย์ธวัชยังติดต่อยังไม่ได้เนาะ เดี๋ยวนะ ไว้เปิ้นติดต่อมาก่อนเนาะ แล้วช่วงนี้จะเป็นช่วงพุทธประวัตินะเจ้า พุทธประวัติ พุทธประวัติ วันนี้วันเสาร์นะเจ้า เจ้า วันนี้วันเสาร์ พุทธประวัติ คือท่านอะไรอะ ที่มาใหม่เนี่ยเจ้า พระอาจารย์ที่มาใหม่เนาะ มาอยู่วัดฝายหิน เรียนคณะมนุษย์ปี 4 เนาะ สายพระธรรมทูต จะ สกอตแลนด์ ไปประเทศอะไรนะ สกอตแลนด์ สกอตแลนด์ สกอตแลนด์เนาะ เจ้า ครับผม เมตตาถามปัญหาพุทธประวัตินะครับผม สำหรับพุทธประวัติในค่ำคืนวันนี้ก็คือก็จะถามว่าพิธีการเจริญพระพุทธมนต์มีมาตั้งแต่สมัยใด ข้อ 1 สมัยพุทธกาล ข้อ 2 หลังพุทธกาล ข้อ 3 สมัยสุโขทัย ข้อ 4 สมัยอยุธยา พุทธประวัติ พุทธประวัติเนาะ พุทธประวัติเนาะ ประวัติ แต่ว่าธรรมะ พุทธประวัติเนาะ เป็นวิชาพุทธประวัติเนาะ เอา เจ้า ไม่เป็นไรเนาะ นะ เจ้า จะถามมาแล้ว เจ้า น้องหาย ที่เราตอบกอไก่สมัยพุทธกาลนะเจ้า พุทธประวัติ เจ้า เจ้า ใช่ เปิดหน้าไปเลย ถูกครับ อุ๊ย อย่าเพิ่งเฉลยสิ โอ้ย อย่าเพิ่งเฉลย เออ ยังไม่ได้เฉลยเนาะ ตอบมาเนี่ย เป็นพุทธประวัตินะไหม นักธรรมชั้นไหน ชั้นโท นักธรรมชั้นโทเน่อ พุทธประวัติเน่อ อ่ะ ถามต่อเลย อย่าเพิ่งเฉลย อย่าเพิ่งเฉลยเนาะ ตอบมาได้เลย ข้อต่อไปนี่เฉลยแล้วอะ ข้อใหม่เขาเพิ่นตอบ ข้อต่อไป ครับ ไม่ทันมึง เอาก่อน ไม่ทันมึงเตื้อ เอา เดี๋ยวน้องแป๊บนึงเนาะ พอดีหามาแล้วหายไปเลย เจ้า วันนี้จะมาถามพระประวัติกั๋นนะเจ้า เป๋นวันเสาร์ตี้ 31 เดือนกรกฎาคมนะเจ้า แม่ตะครูมานพทูลถามปัญหาว่า ความทุกข์ทั้งปวงในโลกนี้มีจ๋ำนวนมากล้วนเกิดจากเหตุอะไร พระพุทธองค์ตรัสวิสัชนาว่า เราจะบอกเหตุเกิดแห่งทุกข์ตามที่เรารู้ ความทุกข์ทั้งปวงเกิดจากอุปาทิ สภาวะอันเป็นที่ตั้งไว้แห่งความทุกข์ สิ่งที่นุงนังระคนด้วยกิเลส และย่อมเกิดจากอุปาทิ สภาวะอันที่ตั้งไว้แห่งทุกข์ สิ่งที่นุงนังระคนด้วยกิเลสมีอยู่สี่อย่าง คือเบญจขันธ์ กิเลส อภิสังขาร และกามคุณ ผู้ใดแลเป็นคนไม่รู้ก่ออุปาทิไว้ ผู้นั้นเป็นคนเขา ย่อมเข้าถึงทุกข์บ่อยๆ เพราะเหตุนั้นผู้รู้จักเห็นว่าชาติเป็นเหตุเกิดแห่งทุกข์ จึงไม่พึงก่ออุปาทิ ถามว่าผู้ที่ถามปัญหาชื่อว่าอะไร ที่ได้เล่ามาตะกี้ ผู้ที่ถามปัญหาพระพุทธองค์มีนามมีชื่อว่าอะไร ชื่อท่าน มานพ นพเองสักอย่าง พี่ขวัญตอบมาเลยเจ้า มานพน้อยสักอย่างนะ มานพน้อย ชื่อท่านจะไม่ค่อยได้ยินเนาะ ท่านอาจจะไม่ดังหรือว่าท่านอาจจะ บ่ได้สัญญาณหรอก มัน เจ้า ก็ไม่ค่อยได้ยินท่านเนาะ ก็มานพ มานพในยังฮู้ ได้เกิ่งนึ่งเนาะ มานพเนาะ มานพ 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 ถูกแล้วเนาะ แต่มีอยู่นึ่ง มีอยู่สองกำอะ มีอยู่แค่สองกำเอง มันไม่ทันมึง กำถามยาวเป๋นสามวาบ่ นิพนธ์ มาตอบกำมา เอา เดี๋ยว มันเป๋นบ่ตามเส้นเสื้อก็ต๋าย เอาใบ้ให้ก็ได้เนาะ กอไก่ สามเณรจื้นแสง ขอไข่ เมตตะครูมานพ เมตตะครูมานพ ถูกต้อง พระอาจารย์ พระอาจารย์ถามต่อ ฮะ พระอาจารย์วัดพระธาตุ วัดเจ็ดยอดพระรามหลวง ท่านยังไม่ว่างเนาะ เป๋นผู้ถามเนาะ ถามองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ เจ้า นิมนต์ถามต่อเจ้า จื้อก็บ่ค่อยคุ้นหู เมตตะครูมานพ ทูลถามปัญหาสมเด็จพระพุทธองค์เนาะ อ๋อ เณรว่าใดเนาะ ฮู้จักอะ เออ บ่คุ้นหู แล้วท่านเป็นรูปร่างเป็นไงบ้าง พระอาจารย์สามเณรครับผม ตัวน้อยหรือว่าตัวใหญ่ ขนาดบ่ฮู้จักจื้อ ยังจะไปฮู้จักรูปร่างได้ไง ตัวน้อยปุ๊กลุก หรือว่าเหมือนกับเณรน้อย หรือว่าเป็น น่าจะเป็นโยมนะเนาะ ไม่เห็นขึ้นคำว่าพระเนาะ ถ้าลงท้ายด้วยมานพอะ ไม่ใช่นักบวช มานพ มานพ ไม่ใช่นักบวช คนบ้านเหมือนกั๋นเนาะ เป๋นกุมารทอง หรือว่าเป๋นเณรน้อย หรือว่าเป๋นเด็กวัด หรือว่าเป๋นจาใดครับ พระอาจารย์ครับ ครับผม ก็เป๋นคนนั่นแหละ เป๋นชายหนุ่มอะ มนุษย์ เป๋นชายหนุ่ม มนุษย์แปลว่าชายหนุ่มเนาะ ครับผม ชายหนุ่ม ก็เหมือนตี้มันไหว้อันทิศทั้งหกอะ แล้วเรามาเมตตาครูมานพ ไปเจอพระพุทธเจ้าตี้หน้าวิหาร หรือว่าตี้ไปบิณฑบาตครับ อันอาจารย์สามเณรอารักษ์ครับ อ๋อ ตี้พระเชตวันมหาวิหารครับผม อ๋อ เขามีโอกาสเข้าเฝ้าพระพุทธองค์ ครับผม โอ้ โมทนาครับ ครับ ครับ พระอาจารย์ คำถามพุทธประวัติ ฮะ ข้อต่อไป พระอาจารย์เลยค่ะ วิวัฒน์โนครับผม คำถามพุทธประวัติต่อไป ราชกุมารพระองค์ใดมิได้ประสูติในศากยวงศ์ ข้อ 1 เทวทัตนะฮะ ข้อ 2 อนุรุทธะ ข้อ 3 พระคุ ข้อ 4 กิมพิละ น้ำร้อน ศากยวงศ์ค่ะ มิได้ประสูติในศากยวงศ์ กอไก่ ก็ กอไก่ เทวทัต ขอไข่ อนุรุทธะ คอควาย พระคุ งองู กิมพิละ เจ้า เจ้า รู้ไหม เจ้า ตอบขอไข่ เทวทัตเจ้า ศากยวงศ์นะ ศากยวงศ์มันก็เป๋นกษัตริย์จ้ะ แม่น เจ้า เจ้า ฮัลโหล กิมพิละ กิมพิละ ละ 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 ข้อไหนอะ ข้ออยู่ข้อไหนเนี่ย ข้อไหน เจ้า ข้ององูป่ะ ข้อไหนบ่ฮู้เน่อ ฟังบ่ใจ้ตัน เจ้า อ๋อ ข้ององู ข้อ 1 เทวทัตฮะ ข้อ 2 อนุรุทธะ ข้อ 3 พระคุ ข้อ 4 กิมพิละ เจ้า ใช่ไหนเนี่ย นิพนธ์ ตอบข้ององู เออ แม่สมศรีก็ข้ององูเน่อ โอ้ แม่สมศรี ลุ่มวัด งองูเน่อ งองู เจ้า ตาใสมะม่วง เจ้า พี่พรเปลี่ยนสายก่อน สักยะวงศ์ สักยะนี่หมายความว่า กษัตริย์นะ เจ้า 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 งองู อาจารย์กฤษ เจ้า ผิดหรือว่าจะถูกก็บ่ฮู้เนาะ เจ้า เชื่อโยมปฏิภาณ เชื่อพระปฏิภาณ ตอบมาได้นะเจ้า คุณผู้ฟัง ไม่เลิกร้องนะ ทบทวนคำถาม ทวนคำถามแหมครั้งก่อ ราชกุมารพระองค์ใดมิได้ประสูติในสักยวงศ์ ข้อ 1 เทวทัต ข้อ 2 อนุรุทธะ ข้อ 3 พระคุ ข้อ 4 กิมพีระ แต่ใช้คำว่าราชกุมาร ใช่ ใช้คำว่าราชกุมารมิได้ประสูติในสักยวงศ์ เอ เนาะ เจ้า ครับผม งองูครับ งองู ครับ ตอบเปิ้นว่า จริงน่ะบ่ฮู้จักนะ งองูใจกล้าอี้เนาะ ปี้ก็ยังบ่ฮู้จักด้วยซ้ำ งองู งองูจื้อว่ากิมพีระนะฮะ กิมพีระ ครับผม งองูใจกล้าเน่อ ครับ สามเณรตอบว่าหยัง คอคนครับ สามเณรจื้นแสง สามเณรจื้นแสง คอคนครับ อะไรนะ คอคน มีเหรอ มีไหม คอคน ท่านเณรน้อยตอบคอคน ปี้ตอบปอปลา ถามอะไรตะกี้ เราจะเฉลยได้เมื่อไหร่ ก็รอโยม ปอปูก็ได้ ปอปลาก็ได้ เวลา เนี่ย โยมมาเรื่อยๆ เจ้า เด็กน้อย เด็กน้อย ครับผม ครับผม โอ้โห ฟ้าให้หยัง เพื่อหยังเดี๋ยวนี้ ชวนเปิ้นไปไหน อาจารย์ พระพุทธเจ้า ได้ เกิดในตระกูลสักยวงศ์เหรอ พระพุทธเจ้า อาจจะไม่ผิด ได้เวลาเฉลยยังครับ ได้เวลาเฉลยหรือยังครับ เจ้า ขอทวนคำถามกำนะฮะ ราชกุมารพระองค์ใดมิได้ประสูติในสักยวงศ์ ข้อ 1 เทวทัต ข้อ 2 อนุรุทธะ ข้อ 3 พระคุ ข้อ 4 กิมพีระ คำตอบที่ถูกต้องก็คือข้อ 1 นะฮะ เทวทัต เพราะว่าเทวทัตเกิดในตระกูลโลกิยวงศ์นะฮะ ถ้าอู้เป๋นภาษาจาวบ้านก็คือเป๋นอ้ายเมียของเจ้าชายสิทธัตถะนะฮะ เพราะว่าเจ้าชายสิทธัตถะเกิดในตระกูลสักยวงศ์ ครับผม ก็เลยตอบข้อ 1 นะฮะ เทวทัต เพราะเทวทัตเป๋นอ้ายภรรยาของเจ้าชายสิทธัตถะฮะ ก็นึกว่าอันสักยวงศ์นี่มันหมายถึงตระกูลกษัตริย์ทั้งหมดนี่ มันจะมีสองตระกูลเนาะ ตระกูลสักยวงศ์กับตระกูลโลกิยวงศ์เนาะ ตระกูลโลกิยวงศ์ตี้แหมกษัตริย์แหมวงศ์ตระกูลนึ่ง สมัยแต่ก่อนเปิ้นถือลำดับชั้นวรรณะกั๋นเนาะ กษัตริย์กับกษัตริย์ก็ต้องแต่งงานกั๋นเนี่ย ก็เลยเจ้าชายสิทธัตถะก็เลยต้องแต่งงานกับพระนางพิมพา ซึ่งเป๋นบุตรสาวของกษัตริย์แหมตระกูลนึ่ง เทวทัตเป๋นอ้ายของนางพิมพา คือตระกูลโลกิยวงศ์จ้า ข้อต่อไป พระนางสิริมหามายาทรงสุวินิมิต รั้งนั้น นครกบิลพัสดุ์มีงานนักขัตฤกษ์ ประชาชนต่างพากั๋นเล่นนักขัตฤกษ์ สนุกสนานรื่นเริงไปทั่วพระนคร เมื่องานนักขัตฤกษ์ดำเนินมาถึง 7 วัน ประจวบกับวันอาสาฬหปูรณมี คือวันเพ็ญเดือน 8 พระนางสิริมหามายา ทรงสุคนธวิเลปนะ ลูบไล้ด้วยของหอม ทรงเล่นนักขัตฤกษ์และโสรจะสรงน้ำหอม 11 กะออม และบริจาคมหาทานด้วยทรัพย์ 400,000 กหาปณะ เสวยโภชนาหารอันประณีต จากนั้นจึงทรงอธิษฐานสมาทานอุโบสถศีล แล้วเสด็จเข้าสู่ห้องบรรทมอันเป็นมงคลสิริไสยาสน์เหนือพระแท่น เข้าสู่นิทรารมณ์ ถามว่า บริจาคทานด้วยทรัพย์กี่แสน ตอบว่า 400,000 กหาปณะครับผม 400,000 กหาปณะ ครับ ฮัลโหล เจ้า เจ้า ตอบว่า 400,000 เจ้า 400,000 กหาปณะ แม่สมศรี เจ้า ลุ่มวัดฝายหินเนาะ เจ้า เจ้าแม่ ครับ ลุงหนุ่ยก็ 400,000 ครับ 400,000 ครับ ลุงหนุ่ย ครับ เจ้า เจ้า เออ พี่ก็ 400,000 เหมือนกั๋นเจ้า เจ้า พี่พร ว่าหกเนาะ พี่พร เอาละ เนี่ย เอาละ นี่ สมศรี ข้อสุดท้ายแล้วนะเจ้า เจ้า เจ้า มาแล้ว แม่สม แม่สม เจ้า แม่สมศรี เออ แม่สม ลูกเหลนรักเจ้า อ้าว สวัสดีแม่สม ลูกเหลนน้อยตั๋วเจ้า เจ้า น้อยๆ ก็เอานำปานะ ตั๋วตี้มาทีหลัง บ่ฮู้จักเป๋นเจ้า แล้วก็น้องหมายตั๋วเน่อ เจ้า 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 เอาตั๋วเน่อ เดี๋ยวมาจ้า เออ เปิ้นห้ามแอ่วนะ เปิ้นห้ามแอ่ว กิ๋นข้าวกิ๋นไผกิ๋นมันนี่อะ ว่าเล่นไป ว่าเล่นบ่ได้ จ้ะ เจ้า นี่มีสายมาตางสถานีเน่อ เจ้า สวัสดีเจ้า เจ้า น้องไหม เจ้า เอาตั๋วเณรฮักกั๋นเน่อ โอ้ เณรตอบว่าใด 4000 เจ้า แม่บุญ เจ้า 400,000 กหาปณะเนาะ เจ้า อ่ะ หมดหรือยัง หมดแล้วจะได้เฉลยนะเจ้า ถูกต้องเนาะ บริจาคมหาทานด้วยทรัพย์ 400,000 กหาปณะเนาะ ครับ แล้วก็เสวยโภชนาหารอันประณีต กหาปณะแปลว่าอัตราเงินของอินเดียโบราณมีมาตราดังนี้ 5 มาศกเท่ากับ 1 บาท 4 บาทเท่ากับ 1 กหาปณะ ครับผม ถ้ารวมเป็น ครับ ก็ 800,000 บาท ครับผม มันเป็น เพราะว่า ครับ 1 กหาปณะเป็น 4 บาท 400,000 กหาปณะก็ 800,000 บาท ครับผม เป็นกระดาษหรือว่าเป็นแบบไหนครับ พระอาจารย์ ไม่รู้เหมือนกัน เพราะว่าเขาคิดเป็นกหาปณะ เป็นเงิน เป็นกหาปณะ 1 กหาปณะเท่ากับ 4 บาท อย่างเงี้ย แต่เขาจะคิดไอ้ตัวเงินมันนั่นก็ไม่อาจรู้ได้เหมือนกันนะ มันมีสมัยก่อนพุทธกาลนะ ก่อนพุทธกาล ใก้ๆ มา แต่ในรูปนี่กหาปณะเป็นคล้ายๆ เป็นเงิน เป็นสีเงินนะครับ เป็นสี่เหลี่ยม หนึ่ง สอง สาม สี่ ห้า หก หกเหลี่ยม เหมือนกระดาษเนาะ ครับ แล้วก็มีรูปคล้ายๆ กงธรรมจักร มีรูปช้าง มี มันจะเป็นกระสาบอะ 1600,000 1600,000 1600,000 1,600,000 ล้าน เงินล้านไม่มี สมัยก่อนมันจะเป็นโกด ครับ เอาใส่ในย่าม หรือว่าใส่ในกระเป๋า หรือว่าใส่ในอย่างไรครับ กหาปณะ คูณด้วย 4 ครับ 400,000 คูณด้วย 4 เป็น 16 เท่ากับ 16 โกด 16 โกด 1 โกดเท่า 10 ล้าน โอ้โห 1 โกด 1 โกดเท่ากับ 10 ล้าน 16 โกด โอ้โห ปั๊ด 1 โกด 10 ล้าน 1 โกด 10 ล้าน ครับผม 16 400,000 สตา มันกหาปณะ ครับ กหาปณะ 1,400,000 1,600,000 ล้านหก เรียกว่าไงไม่รู้นะ 1,600,000 บาท ครับผม โอ้โห 1,600,000 ได้เงินล้านนี่ เงินล้านสมัยก่อนนี่สงสัยเวียนใส่มั้ง ปาด โอ้ โอ้ อะไรจะขนาดนั้น 16 ล้าน 1600,000 กหาปณะ อาจารย์ทำอะไร ก็เรียกเป็นแสนละ แต่ล้านคงจะไม่มีแล้วเนอะ มีก็มีเป็นโกดไปเลย แต่ 10 โกดไปนิดเดียว เจ้า ขอบคุณอาจารย์นิพนธ์นะเจ้า ตี้มาอธิบายหื้อฟัง เจ้า เณรน้อยจะ โอ้ 4 ทุ่มเกินละ เณรน้อยจะมีกำถามก่อ หรือว่าบ่มีละ บ่มีแล้วครับ มีแล้วเนาะ เจ้า อันหื้อสามเณรรักกั๋นอยู่นั้นนะเจ้า มาเล่านิทานในช่วงนี้เจ้า ช่วงต่อไปเฮาจะเป๋นก๋านทำอาหารเนาะวันนี้นะ ต่อจากนี้เจ้า ครับ มาเถิงช่วงเล่านิทานประจ๋ำวันเสาร์วันนี้ ก่อนตี้จะเล่านิทานก็ขออนุโมทนากับศรัทธาญาติโยมตี้เปิ้นฟังอยู่ประจ๋ำประจ๋ำ เปิ้นก็บอกว่าฟังทุกเสาร์ทุกอาทิตย์เน่อ รายก๋านธรรมะคลายเครียดได้สาระดี อนุโมทนาเปิ้น ฟังแล้วก็บ่ได้โทรมา ขอขอบคุณ โทรมาขอขอบคุณนะเจ้า เปิ้นบ่ได้โทรมา แต่เปิ้นก็บอกว่าเปิ้นฟังประจ๋ำประจ๋ำ กู้เสาร์กู้ติ๊ด ก็อนุโมทนาเน่อ เจ้า เปิ้นฝากถามมา อันนี้เปิ้นฝากถามมาว่า เอ๊ะ อันนี้เปิ้นบอกว่าขอหื้ออาตมาเอามาตอบในคืนวันเสาร์ เปิ้นถามว่า บ้านหรือว่าเฮือน เฮือนตี้เป๋นไม้บัว เปิ้นบอกว่าเฮือนไม้บัว เอามาแป๋ง ใผไปซื้อมาอยู่แล้วมันบ่วุฒิจ๋ำเริญ มันจั้งได้ผิดได้เถียงกั๋น มันหมายความว่าจาใด อาตมาจะตอบหื้อเน่อ เฮือนไม้บัวมันเป๋นไม้ตี้มันบ่สมบูรณ์ เสาก็เป๋นไม้สีสุก หรือว่าไม้ซาง ไม้ก็ ไม้โต่ง ไม้แวงก็เอาผักกระถินพ่อง เอาหยังพ่อง หาดีก็ไหลไปเป๋นตี้เป๋นตี้ หาดีก็ฟากไหล หาดีก็โต่งไหล ต้องมามัดมาหยัง มันอยู่ตวยกั๋นบ่วุฒิจ๋ำเริญ มันจั้งได้ผิดกั๋น เพราะเฮือนจะล่ม ศรัทธาญาติโยมเน่อ อันนี้ตอบแบบปื๊นบ้านเลยว่า มันบ่วุฒิจ๋ำเริญ มันจั้งได้ผิดได้เถียงกั๋น เพราะว่ามันบ่มั่นคง เตียวแฮงก็บ่ได้ เตียวแฮงก็บ่ได้ มันจะล่ม ตอบอย่างอี้เน่อ ศรัทธาญาติโยมเน่อ สั้นๆ ฮับ โยมปี้ฮับสายก่อนเนาะ ครับ เจ้า ไม้บัว ไม้บัวเหมือนไม้ตี้เขาทำฟืนน่ะ หรือว่าจะถือว่าเป๋นไม้พุก็ได้นะ ไม้พุตี้มันไหม้ไฟง่ายๆ อะ แล้วก็มาใช้ทำบ้านทำหยัง เป๋นไม้บัว อย่างตี้สามเณรเขาเรียกว่าไม้กระถินนะ อย่างนั้น ส่วนมากมันไม่ใช่อะ ไม้ยูคาลิปตัส ไอ้อย่างเนี้ย มันพุง่าย มันง่าย มันก็เลยอยู่ มันเป๋นพุอะ ครับผม มาอาจจะตกลงไปทั้งลูกมันก็ได้หรอก เปิ้นฮ้องลมจ้อง บ่ต้องเลย เปิ้นฮ้องลมจ้อง เปิ้นฮ้องลมจ้อง พูดไม่รู้เรื่องเลย พูดอะไรก็ไม่รู้ อ้าว คุณหลวงพ่อนิพนธ์ครับผม ลมจ้องเนี่ย ก็ตอบหื้อต๋ามนี้เน่อ ศรัทธาญาติโยมเน่อ มาเถิงช่วงเล่านิทาน วันนี้เป๋นนิทานบ่ค่อยยาวเน่อ วันนี้ เป๋นนิทานสั้นๆ แต่ได้ใจ๋ความว่า เป๋นเรื่องของ สุมาศรัทธาญาติโยมเน่อ เปิ้นบอกว่าในนิทานเปิ้นบอกว่าคนหัวล้าน นิทานเรื่องคนหัวล้าน สุมาศรัทธาญาติโยมเต๊อะ จะไปโขดไปเคียดกั๋นเน่อ ได้ฟังมันเป๋นจื้อเรื่องนิทานบ่าใดเนาะ มีป้อจายแก่คนนึ่งนะ มีต๋าเนาะ เป๋นคนหัวล้าน แต่แกน่ะมีงัวอยู่กู้นึ่ง คนตี้ไปซื้องัวก็มักจะไปว่าหื้อแก บางคนก็ไปถาม ต๋า ต๋า งัวตั๋วนี้ขายกี่ล้าน ทำหื้อต๋าแกก็บ่ปอใจ๋ บ่ขาย ไปว่าหื้อเปิ้นอย่างอั้นนี่เนาะ บางทีก็ ลุง ลุง อันหัวล้านนี่บ่ขายไว้อะ ไปว่าหื้อเปิ้นเนาะ แกก็บ่ขาย จะใดก็บ่ขาย เพราะว่าแกถือว่าคนเฮานี่ฆ่าได้หยามบ่ได้ อีหล่อ ฆ่าได้หยามบ่ได้ ห้ามมาหยามศักดิ์ศรีกั๋น เถิงหัวจะล้านก็มีศักดิ์ศรี อีหล่อ แกว่าอย่างนี้ แกจูงงัวของแกไปอะ จูงงัวของแกไปกิ๋นหญ้านั่นนะ คนก็มาหยอกเย้ากระเซ้าแหย่ สักล้านนึ่งขายก่อ เนี่ย เออ บ่ขาย แต่ปอดีว่ามีป้อจายหนุ่มคนนึ่ง ป้อจายหนุ่มคนนี้เกิดไปอู้ตี้ถูกใจ๋ของต๋านี้ ป้อจายคนนี้ก็เดินทางมาจากไหนก็บ่ฮู้ เป๋นคนเร่ร่อน แต่เดินทางมาปะใส่ต๋าคนนี้ก่ำลังจูงงัวไป ป้อจายหนุ่มคนนี้ก็เลยเอ่ยปากถามว่า สวัสดีครับ ป้อผมดกปกไหล่ ป้อผมดกปกไหล่ จะเอางัวไปตี้ไหนหา นี่ งัวนี่จะขายตั๋วเต้าใด ขายกู้เต้าใด ผมจะซื้อ ป้อผมดกปกไหล่จะกึ๊ดราคาเต้าใด อัลล่า ต๋าคนนี้ก็บอกว่า มันอู้ถูกใจ๋ โอ้ อู้ถูกใจ๋จังเลย บอกว่าป้อผมดกปกไหล่ อ่ะ บ่เอาละ บ่เอาสตางค์ อ่ะ ยกหื้อไปเลย อ่ะ ลุย ยกหื้อไปเลยก้า มึงอู้ถูกใจ๋ป้อ ทีนี้ก็ป้อจายคนนี้ก็จูงงัว ปอจูงงัวก็ไปผ่านใส่ลูกสาว ไปผ่านใส่ลูกสาวของต๋านี่ ซึ่งป้อจายคนนี้ก็บ่ฮู้ว่าเป๋นลูกสาวของต๋า ลูกสาวคนนี้ก็ถามว่า นี่ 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 อ้ายไปเอางัวตี้ไหนมา อันนี้มันงัวป้อเจ้าบ่ใจ้กา ไปเอาตี้ไหนมา ป้อจายคนนี้ก็เลยบอกว่า ปู่หัวล้านน่ะเอาหื้อ ปั๊ดโต้ เอาแล้ว ลูกสาวของต๋านี่โขด ฟั่งกะวีกะวาดไปหาป้อ อี่ป้อ หยุดก่อน หยุดก่อน นี่หยัง อี่ป้อเอางัวหื้อมันได้อย่างใด เนี่ย ก็มันอู้ดีกับป้อลู่ อู้ดีอย่างใด ก็มันบอกว่าป้อผมดกปกไหล่ งัวตั๋วนี้จะขายกู้ งัวกู้นี้จะขายเต้าใด อี่ป้อก็เลยอินดูมา อี่ป้อก็เลยเอาหื้อ ลูกสาวบอก บ่าใจ้ อี่ป้อ บ่าใจ้อย่างอั้น เจ้าปะมันแล้ว อ่ะ เจ้าปะมันว่า งัวเนี่ยไปเอาไหนมา มันบอกว่าปู่หัวล้านน่ะเอาหื้อ อี่ มันว่าอี่ แหม ต๋าคนนี้ก็โขด อ๋อเหรอ มันว่าอี้ หมิ่นศักดิ์ศรีกั๋นกะแน่ ก๋ำมีดไป จะเอามีดไปยอกหื้อป้อจายคนนั้น เรื่องมัน ก๋ำมีด ตั้งท่าจะไปยอกหื้อป้อจายคนนั้น ในขณะตี้ป้อจายคนนั้นหันละ เอ้า ต๋านี่ก๋ำมีดมาบ่ชอบมาพากลลูก อ่ะ ป้อจายคนนี้ก็ตักขึ้นมานะ ป้อผมดกปกไหล่ ฟั่งไปไหนหา ก๋ำมีดจะไปตี้ไหน เอาละ กำอู้เนี่ย ใจ๋อ่อนละ เออ ป้อว่า มึงเดินทางไป กั๋วเปิ้นจะมาปล้นเอางัว มึงบ่มีอาวุธ ป้อก็เลยเอามีดมาหื้อ อ่ะ เอามีดไป เปื้อเป๋นอาวุธ เกิดใผมาปล้นเอางัวก็จะได้ใจ๊ป้องกั๋นตั๋ว นี่ ทีนี้ก็ปิ๊กมาลูกสาวก็บอกว่า ป้อได้แต่งก่อ ได้ฟันก่อ อือ ก็อี่ป้ออย่างนั้นเนาะ ก็มันอู้ดีกับป้อลูก อู้ดีอย่างใดเนี่ยหมอ ก็มันหันป้อก๋ำมีดมา มันถามว่า ป้อผมดกปกไหล่ กำมีดจะไปตี้ไหนหา ป้อก็เลยใจ๋อ่อน เอามีดหื้อมันเหีย ลูกสาวมันก็ฉุนขึ้นมา มันบ่ใจ้อย่างอั้นนะ มันว่า เฮ้ย ป้อนะ เจ้าได้ยินกับหูว่าปู่หัวล้านเอาหื้อ อี่ป้อนี่มันใจ๋อ่อนนะ อี่หลอ อันมึงไปกับป้อไป มึงไปกับป้อ ต๋านี่ก็จูงลูกสาวฟั่ง จะไปหื้อตันป้อจายคนนั้น ป้อจายคนนั้นก็เกิดตังหน้า ป้อผมดกปกไหล่ จะปาลูกสาวไปไหนหา ก็หันว่ามึงเนี่ยเดินทางคนเดียว บ่มีกู้ ป้อก็เลยเอาลูกสาวมามอบหื้อมึงหื้อเป๋นกู้กั๋น ไปนำทาง ไปเดินทางไปตวยกั๋น ป้อจายคนนี้ในตี้สุดมีดก็บ่ได้ซื้อ งัวก็บ่ได้ซื้อ เมียก็บ่ได้ขอสักบาท ได้ของไปฟรีๆ นี่ศรัทธาญาติโยม อันเนี้ยวาทศิลป์ของใผของมันเน่อ หื้อคติเตือนใจ๋ว่าเป๋น หื้อคติสอนใจ๋ว่าเป๋น ถ้าจ้างอู้นะ ได้หมด ถ้าบ่จ้างอู้นี่บ่ได้กิ๋นคนเฮา บ่ว่าอะหยังก็จ้างเต๊อะเนาะ ศรัทธาญาติโยม อันนี้เป๋นนิทานสั้นๆ เน่อ ศรัทธาญาติโยม อาตมาเอามาเล่าหื้อศรัทธาญาติโยมฟัง อาจจะเป๋นประโยชน์ บ่นักก็น้อยเนาะ หรือว่า แต่ว่าปี้มาคุ้นๆ หูหาเรื่องเนี่ย นะ คุ้นๆ หูนะ กะ อาจจะได้เล่าไปแล้วหรือไม่ เหมือนกับวันหลวงพ่อทุ่งทองเป๋นคนเล่า แต่บ่ใจ้ผมดกปกไหล่ แต่ตี้เอามีดหื้อนี่ก็เป๋นไม้ค้อน มาไล่บก มันดูเป๋นอย่างนั้นแหละ ครับ แต่ว่าการดัดแปลงเป๋นนิทานแบบนี้ก็ดีเป๋นอย่างเนาะ เป๋นอย่าง การอู้จาก็มักจะ คือเปิ้นบอกว่า วาทศิลป์ การอู้ดีก็มักจะได้ดีกับตั๋วเก่าเหมือนกั๋น แต่ว่า มันมีกำโบราณบอกว่า คนรักเข้าผืนหนัง คนชังเข้าผืนเสื่อเนาะ ครับ อู้กำมุกกำเดียว อาจจะทำหื้อคนอื่นบ่ชอบเฮาก็ได้เนาะเจ้า ทั้งๆ ตี้เฮาก็พยายาม ยกเปิ้นฮักละ เปิ้นก็บ่ฮักหั้นนะ จบแล้วเนาะ ครับผม จ๋านิพนธ์แน่เลย เจ้า จังโอ้ โอ้ นิทานเรื่องนี้สอนให้รู้ว่า พูดดี กินข้าวกับลูก กับลาบ กับลาบกับลูก พูดไม่ถูกหู กินมัดหมูกับหน่อ มันลำเหรอ เดี๋ยวไปส่องหาน้ำปูนาย อ๋อ เออ แยม ได้เนอะ แยมดำ แยมดำ น้องนางบ้านนายน่ะ น้องนางบ้าน น้ำมะ ขาม น้ำมะขามอันน้อยนะ น้อย เสียงเจ้า ครับผม เจ้า นิทานเรื่องนี้ม่วนดีเนาะ ก็มีคติเนาะ พวกปากเป๋นเอก เลขเป๋นโทอะเนาะ ครับ ครับ อู้ดี อู้ดีเป๋นสีแก่ปาก อู้บ่ดี เลือดเต็มปาก พูดมากปากเป็นสี อ๋อ แต่ก็ อู้เปิ้นครับ ครับ ผม มันดีเนาะ ปากหวาน เปิ้นฮ้องปากหวานเนาะ อันถ้าปากหวานป้นส้มนี่ก็บ่ค่าละเน่อ ต๋อนหน้านี่ โอ้ ยายบ่เจื้อนะ โอ้ แต่งตั๋วจัดดีเนาะ โอ้ ใส่กิ๊บ อับหลังมาบืนปากหื้อเปิ้นเนาะ เจ้า ครับ แล้ววันนี้ได้แน่นอน ตี้พรเมนู อะหยังก็ไข่ดาว ไข่ยำ เนาะ เดี๋ยวดูเวลาหน้อยนึ่ง ก่อนตี้จะไปเมนูอาหารของคนอื่นนะเจ้า ป้าไหมขอเสนอเมนูอันนี้ก่อนเจ้า เมนู อะหยังฮะ เดี๋ยวก่อน ตี้หีบแมงจอมใส่ต๋อนมันเต้นเนี่ยนะ เอามี เดี๋ยวก่อน เจ้า เจ้า ผมโยนตี้ไหนก็มีต้มมาม่าใส่ผักบุ้งอะเนาะ มีอะเนาะ เดี๋ยวจะแนะนำหื้อฟัง มีตี้หีบ แล้วก็แมงจอนนะเจ้า ตี้เขามาขายเป๋นถุง ถุง ถุง 20 บาท 20 บาทน่ะ เขาจะเอามาขายเนาะ ช่วงนี้มันก็ไข่เจ้า นี้เฮามีวิธีพลิกแพลง แทนตี้เฮาจะเอามาทอดกิ๋นกับน้ำพริกแดงบ่ได้ บ่ได้นะ เฮาขอพลิกไปอย่างอื่นพ่องนะเจ้า บางทีก็เอาไปต๋ำน้ำพริกพ่องเนาะ แต่วิธีวันนั้นเนี่ย ก็หื้อแม่เอาไปยำอย่างลาบนี่นะ วิธีนะเจ้า ก็คือเอาแมงจอนกับตี้หีบเนี่ยมาต้มเนาะ ต้มใส่ตะไคร้ ใส่กะปิหน้อยนึ่งเนาะ เจ้า แล้วทีนี้มันต้มไปสักเมื่อเนี่ย ถ้ามันสุกเนาะ มันสุกเสร็จเรียบร้อย เฮาก็ตักเอาน้ำมันสักปากฝาย หรือว่าสองปาก เอาไว้หื้อก่อน เจ้า ต๋อนต้มเฮาใส่กะปิไปหน้อยนึ่งเนาะ แล้วทีนี้ พอน้ำมันแห้งเนี่ยเจ้า น้ำมันแห้ง เฮาก็หยอดน้ำมันลงไป เพื่อจะคั่วหื้อมันกรอบนะเจ้า คั่วมันกรอบ เสร็จเรียบร้อยเนี่ย พอมันกรอบแล้วบ่ ตักออกมาเจ้า เอามาต๋ำเจ้า เอามาต๋ำหื้อมันละเอียดเลย ละเอียด เอาไปลาบเนี่ย มันจะบ่ละเอียด มันบ่แหลกปอนะเจ้า เอาต๋ำเลยเจ้า แล้วทีนี้ วิธียำเจ้า เฮาก็เอาน้ำพริกลาบเจ้า น้ำพริกลาบไปใส่ตี้น้ำตี้เฮามา เฮาก็ประมาณเอาเนาะเจ้า ว่าน้ำมันนักหรือว่าน้อย อันแมงจอน หรือว่าอันตี้หีบเนี่ย มันมีนักหรือว่ามีน้อย ถ้ามันมีนักน้อย เฮาก็ใส่น้ำนักน้อยเนาะ ใส่พริกเข้าไปก่อน แล้วก็ยำนะเจ้าเนาะ ก็เอาแมงจอนตี้เฮาต๋ำน่ะ เอามายำ แล้วก็ใส่ผักไผ่หอมด่วนตวยนะเจ้า ผักไผ่หอมด่วนใส่เข้าไป ใส่ชูรสน้อยนึ่งเจ้า มาชิมผ่อว่ามันรสชาติเป๋นจะใด มันเผ็ดไปก่อ ถ้ามันจ๋างก็ใส่พริกน้อยเจ้า พริกลาบนั่นแหละ เฮาบ่ใจ๊พริกอื่น เฮาใจ๊พริกลาบนะเจ้า อันนี้เป๋นวิธีตี้ง่ายตี้สุด แล้วก็ทำมาแล้ว แล้วก็ลำตวย แล้วของกลับเนี่ยเจ้า มันก็เหมือนผักกับลาบทุกอย่าง ก็คือมีผักกาดเนาะ มีผักแตง มีมะเขือเจ้าพระยา มียอดกอกเจ้า มีใบผักข้าวตองเนี่ยเจ้า อย่างมื้อเนี้ยตี้เฮากลับลาบเนี่ย ตี้น้องใหม่ชอบตี้สุดเนี่ยก็คือผักข้าวตอง สมาเต๊อะ ผักข้าวตองนี่จะลำนะเจ้า ลองผ่อเต๊อะเจ้า คุณผู้ฟัง เอาพริกอย่างนึ่งตี้เฮาเกยกิ๋นมานี่นะ ลองมาทำสูตรนี้ผ่อ ลำ รับรอง เจ้า ยก อันนี้ บ่ใจ้ยาอาจ๋ารย์นิพนธ์ว่าเน่อ มาละ โจนาติปาตา เวระมณี สิกขาปะทัง สมาธิยามิ อั้นก็บ่ได้ฉันละ บ่ได้ฉันแล้ว บ่ได้ฉันละ ใจ้อะ จะกิ๋นของลำๆ ก็ต้องรอหน่อยจ้ะน้อง ใจ๋เย็นๆ เนาะ ยังมีเวลาเหลือนะเจ้า มีเวลาเหลืออยู่ เดี๋ยวแม่บุญนะเจ้า พี่พรนะเจ้า ประมาณ 5 ทุ่มเจ้าเนาะ ใผจะเข้ามาก่อน เจิญเน่อ เข้ามาก่อน เจิญเลยเน่อ เจริญพร เจ้า พระเจ้าเจ้า มาแล้วแม่ปูน โอ้ อันน้ำพริก ยำขี้ลาบ น้องใหม่จันลำแต๊ แม่บ่เกยเนี่ย ได้กระตำน้ำพริก เจ้า เนาะ จันลำ เนี่ย ใส่น้ำพริกลาบยำ มันลำ แต่น้ำพริกก่อนแม่ ยังเอายำพริกไก่นะกะ เนี่ย ตำ แต่ผักไผ่หอมดวนต้นหอมป้อมเลยเนาะ เฮาบ่ต้องใส่น้ำ มันได้กะ มีผักกับเหมือนขี้ลาบนะกะเนาะ เจ้า เนี่ยนะ เออ ถ้าจะเหมาะแต๊ เนี่ยก็เพิ่งจะไปเนี่ย ว่าเขามาขายเนี่ย ถุง 20 บาทก็เลิกเออ เจ้า ซื้อสองถุงนี่ โอ้ เหลือกิ๋นได้ อันนี้จี้หีด จี้หีดขายนะกะ จี้หีด แล้วก็มีแมงจอน มันบ่ฮู้ว่าเขาอันตั้งก่อน แล้วช่วงนี้มัน แถวนี้มันตกนามันนักเนาะ เจ้า นี่ก็ลำ เปลี่ยนนั่น อันนี้หลายๆ อย่างเนาะ แม่ ไข่มันนักเลย แม่น เดี๋ยวนี้หน้าไข่ดูเนาะ มันก่ำลังออก เลย หุ้มแล้วกะ ปีกมันหุ้มแล้วก็น่ะ จี้กุ่งเนาะ อ๋อ เจ้า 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 วันนี้แม่ก็อันเนี้ย อันกิ๋นต๋ามฤดูกาลนะ หน้านี้หยังอะ เห็ดออกแล้วเนาะ เห็ดหยัง เห็ดไข่ห่าน เจ้า ตึงบาน ตึงจี๋ ตึงไข่มันอะ โอ้ หมอดู จะแปงอะเนาะ ก็ขาย เป็นกิโล ใหม่ๆ มันลำดีนะ เจ้า ก็ขายเป็นกิโลค่ะ แกงใส่ยอดส้มป่อยกะ ยอดมะขามกะเนาะ ถ้ามีมื้อนี้ก็เอามะขามเปียะก็ได้ แต่เอาน้ำมา เจ้า ลำ เจ้า ตี้เห็ดมาเนาะ มันขายเป๋นควัก เป๋นจานเนาะ เดี๋ยวเนาะ ข้างตางเนาะ เจ้า ไปต๋ามเส้นลำปาง กาดอันนั้นก็ได้เหรอ กาดเนี่ย ตี้ละปูนน่ะ กาดบ้านทาเนาะ กาดบ้านทาก็ไปเลย เจ้า จาน 100 ก่อนเนอะ หน่อยเดียว เจ้า จานนึ่งก็ได้ถ้วยใหญ่อยู่อะ เจ้า แล้วก็ซื้อเห็ดมาเนาะ สักจานน่ะ มันแจ่น้ำ น้ำมาล้าง ล้างหมด เรื่องขี้ทรายเนาะ ทรายขี้ดิน เอา มีดปาดตี๋นมันพ่องเนาะ ไปขี้โต๊ะขี้ดินมันติด เจ้า ล้างหลายๆ น้ำ เจ้า ล้างเสร็จแล้วก็เอาไว้ก่อนเนาะ ตั้งหม้อ ตั้งหม้อเดือดๆ บ่ต้องใส่น้ำนักเน่อ เอาตุ๊กจะไคร้ใส่ตังหัว โก๊ะๆๆ ข้าวต้มเดี๋ยวหาบ้าน ก็ตำน้ำพริก มาตำน้ำพริก ใส่พริก พริกเดือยไก่ พริกหนุ่มก็ได้เนาะ เจ้า มักเผ็ดเน่อ ต้องใส่พริกนัก มันเผ็ด เจ้า ใส่พริก ตำพริก ตำหอมบั่ว หอมเตียม โตย พริกหน่อย หาหน่อย เจ้า ตั้งหม้อเดือดๆ เสร็จแล้วก็ น้ำเดือดแล้วก็ควักน้ำพริกก็ใส่ในหม้อเลย ควักน้ำพริกก็ใส่ เดือด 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 เดือดสักกำก็เอาส้มใส่ก่อนเด้อ แต่ว่ามันยางเนาะ มันจะมียางเนาะ เห็ดนี่เนาะ เอาส้มใส่ไว้ก่อน ปรุงก่อน เจ้า เดือดสักกำ ส้ม ก็เอาเห็ดเข้าใส่ เห็ดเข้าใส่ แล้วเดือดๆ สัก10 นาที มันสุกละ เจ้า ปรุงใส่ชูรสหน่อย แล้วก็สูตรเอาสักใบน่ะ ใบกำก้อ กำก้อขาวนะ เจ้า หอมดีมาใส่เนาะ มันสุกแล้วก็เอาใบกำก้อเข้าใส่ ไปส้มใส่เรียบร้อยละ เรียบร้อยแล้ว กิ๋นก่อน กดลง กิ๋นเลย แล้วเรียบร้อย มันบ่ยากเนาะ มันง่าย น้ำพริกคือตำมันยาก ตำง่าย เจ้า มันเหมือนอันแก๋งอ่อมแก๋ง มันเป๋นพริกแห้งนานเดียกเนาะ เจ้า แก๋งเห็ดก็แล้วละ เจ้า เอาไปก่อนเนาะ ฮะ แล้วละ แล้วละ เจ้า สองเมนูแล้วเน่อ เจ้า สองเมนูละ เดี๋ยวไปเอาเมนูต่อแถมเน่อ เจ้า สองเมนูมา สองอันแล้วเจ้า เดี๋ยวขอพี่พร เดี๋ยวรอ5 ทุ่มแล้ว สองเมนูยกมานะเจ้า มีเซิงลาบแมงจอนเนาะ เห็ด เดี๋ยวจะ5 ทุ่มแล้วเนาะ เดี๋ยววางสายไปแล้วเนาะ แกงเห็ด เจ้า น้ำปลาเขาเรียกอะ แต่มันเผ็ด ใส่น้ำตาลเขาเดียว อ๋อ ลืม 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 มาเถอะ มาเถอะ มีสายมาแล้ว ฮัลโหล เจริญพร ไอ้นึก เจริญพร ไอ้นึก ลาบลาบแมงจอนกับจีหีบนาลามก้า ครับ ผักกันตองเหีย ฟักฟักไผ่หอมด่วน แก๋งเห็ด แก๋งเห็ดเมืองบุญก็น่ากิ๋น 84841 เจ้า เจ้า โทรเข้า ฮะ โทรเข้าเบอร์บ้านมันแบบเอามั่งอะจ๊ะ อ๋อ อ๋อ สานิพนธ์ สานิพนธ์เข้า อ๋อ ประจำ อ๋อ เจ้า วันนี้พี่มีเมนูไข่เจ้า เอายำไข่ดาวกระป๋องเนาะ แล้วก็มีไข่ยัดไส้อะเจ้า สองเมนูเจ้า เดี๋ยวรอ วางสายก่อนเนาะ 5 ทุ่มแล้วเนาะ เดี๋ยวแป๊บนึงเนาะ เจ้า ช่วงนี้ก็เป๋นช่วงอาหาร ทำอาหารเนาะ ตอนนี้พี่พรก็ก่ำลังนำเสนอเนาะ รอสักครู่นึ่ง เดี๋ยวนิมนต์อาจ๋ารย์สามเณรเอาลักษณ์เนาะ โยมน้าพิสมัยเนาะ ผู้ดำเนินรายการพร้อมทีมงาน เดี๋ยว แป๊บนึ่ง แป๊บนึ่ง เดี๋ยวว่าออกอากาศ ได้ละ ได้ละ โอเค ได้ละ โอเค เจ้า ยังไปดังพ่อ เจ้า เอาวิธีทำเนาะ ตั้งหม้อน้ำมัน ใส่น้ำมันพอประมาณเนาะ นักละไข่ น้อยละไปจ้ะ เอาไข่ ตอกไข่ ใส่กระทะ หม้อน้ำ มีน้ำ หม้อน้ำมันตั้งระดับมันร้อนละ แล้วก็ตอกไข่ใส่เนาะ ตอกใส่ไปแล้ว รอหื้อไข่มันขาวๆ ก่อนเนาะ แล้วค่อยกลับ ทอดหื้อมันแบบ หื้อมันเป๋นดั่งตูมนะเจ้า หื้อมันสุกขึ้นสักหน่อยนะเจ้า เจ้า เอาทอดประมาณสักสี่ฟองก็ได้เจ้า เอาทอดทีละฟองละฟองมันพอดีเนาะ ต้องเอาแบบอย่างตูมตี้เฮากิ๋นกับอันข้าวผัดอย่างเนี้ยเนาะ อันนั้น เจ้า มันแบบเฮาเอาสุกๆ หน่อย มันกระด้างนะเนาะ เวลา เจ้า ตัด คือไข่จะได้มันไม่เละนะเจ้า เอาทอดสี่ฟอง ใส่จานพักไว้เนาะ เจ้า แล้วเฮาก็ทำน้ำยำนะเจ้าน้องไหม ซอยพริกขี้หนูน้ำยำนี่ เอากะละมังมาหน่อยนึ่ง แล้วเอาซอยพริกขี้หนูเจ้า สัก 5 เม็ดมันก็ได้เจ้า เจ้า พอดีพอดี แล้วมันก็เผ็ดเกินไปเนาะ เจ้า 5 เม็ด ซอยละเอียดเลยนะเจ้า สับๆๆๆ คือละเอียด แล้วก็ใส่กะละมังเข้าไป และน้ำปลาทิพรสนี่นะ ใส่ 1 ช้อนโต๊ะนะเจ้า แล้วก็น้ำเชื่อม น้ำเชื่อมน้ำตาลนี่ ได้ประมาณครึ่งถ้วยตวง ต่อน้ำตาลปี๊บครึ่งถ้วยตวงนะ เอาเท่ากั๋น แล้วใส่หม้อแล้วตั้งไฟ มันเดือดเนาะ น้ำตาลละลายแล้วก็พอเลยจ้ะ พักไว้ให้เย็น ใช้น้ำตาลน้ำเชื่อมนี่ 2 ช้อนโต๊ะนะเจ้า และเอาน้ำมะนาว 2 ช้อนโต๊ะจ้ะ แล้วผสมกัน ใส่ชูรสนิดนึ่งนะเจ้า ไม่ต้องใส่มากนะเจ้า เจ้า คนให้มันเข้ากั๋น รสมันจะได้รสขนาดนี้กำลังพอดีนะเจ้า แล้วก็ซอยหอมแดงตี้ละเอียดแล้วนะเจ้า ซอยตังขวางนะ บางๆ เลย ซอยหั่นไว้เนาะ แล้วก็มาผสม เอาหอมแดงนี่ใส่ ต้องเข้ากั๋นนะจ๊ะ ไข่ดาวตี้เฮาทอดไว้แล้วนะคะ หั่นเป๋นสี่ ฟองนึ่ง หั่นสี่ชิ้นก็ได้จ้ะ เจ้า เรียงๆ กั๋นตี้บนจานนะ ใส่จานไว้ เรียงไว้ แล้วก็เอาน้ำยำตี้เฮายำเนี่ย ราดลงไปนะจ๊ะ ราดลงไปแล้วก็เอาผักชี ใบผักชีให้เด็ดๆๆ โรยหน้าเลย กิ๋นกับข้าวสวยฮ้อนๆ เน่อจ้ะ เจ้า นี่แหละจ้ะ และไข่ยัดไส้เนาะ ไข่ยัดไส้ทำจากไส้กรอกนะจ๊ะ เตรียมไว้ จะมีหอมหัวใหญ่หั่นสี่เหลี่ยมนะจ๊ะ แล้วแครอทหั่นสี่เหลี่ยมให้สองนะจ๊ะ แล้วก็มีหมูสับเนี่ยสัก 1 ขีดนะจ๊ะ เดี๋ยววิธีทำ เราก็ตั้งหม้อน้ำมันจ้ะ มันน้อยนึ่งนะจ๊ะ ไม่ใส่นัก มันลงไปเนาะ ใส่แล้วก็เอากระเทียมสับน้อยๆ สับละเอียดนะ เอาไปเจียวลงในน้ำมันนะจ๊ะ ให้หอมนะจ๊ะ พอน้ำมันเหลือง เราก็เอาหมูสับใส่ลงไปนะจ๊ะ หมูสับใส่ลงไป ผัดไป แล้วก็เอาน้ำมันหอยใส่ลงไป 1 ช้อนโต๊ะนะจ๊ะ ผัดลงไปให้มันหอมนะจ๊ะ แล้วก็เอาหอมหัวใหญ่ใส่จ้ะ แล้วก็เวลาใส่ลงไปครับ มันหอมเนาะ ใส่น้ำมันหอยไปแล้ว ใส่ซีอิ๊วขาว 1 ช้อนชานะเจ้า น้ำตาลนิดนึ่ง มันหวานล้ำไป คือมันรสพอดีพอดีนะเจ้า ใส่รสดีสักครึ่งช้อนชาหน้อยนึ่งเจ้า ผัดให้เข้ากั๋น ชิมรสดู พอเฮาชอบรสดีแล้ว เฮาก็พักไว้นะเจ้า ตักใส่จาน พักไว้นะเจ้า เจ้า แล้วก็วิธีทำไข่เนาะ จี่ไข่สักสองฟองก็ได้ ฟองเดียวก็ได้เจ้า มันจะหนาไปเนาะ ฟองเดียวก็ได้ สองฟองก็ได้ ถ้าใจ๊ทีละฟองเนาะ แล้วเฮาก็ตีไข่ฟองนึ่ง แล้วเฮาก็ตั้งกระทะแบนนั่นนะ กระทะเทฟลอนก็ได้ หยังก็ได้ กระทะเฮาก็ได้ กระทะแบนตั้งไฟเนาะ ใส่น้ำมันมันหน่อย กั๋นมันติดเนาะ เจ้า ทานิดหน่อยจ้ะ แล้วเฮาก็เอาไข่ตี้เฮาตีใช่ไหม เทลงในกระทะแบนเนาะ เทลงไป มัน พอไข่ดูว่าไข่มันจะสุกละ สุกแล้วสุกนะ เฮาก็เอาไส้ตี้เฮาผัดนั่นน่ะ ใส่ลงไป แล้วใส่เกี่ยงไข่ใช่ไหม เฮาพับหัวพับหาง แล้วก็ม้วน ม้วน ม้วน ตั้งไป มันก็กลับ เอาดีมันเข้าตั๋ว มันเต็มตั๋ว แล้วก็เฮาก็ตักขึ้นใส่จานไว้ ตั้งไว้ แล้วฟองตี้สองก็ใจ๊วิธีเดียวกั๋น ทอดในน้ำมันกระทะแบนเนาะ แล้วก็พอมันสุกดีแล้ว เฮาก็เอาไส้ใส่ลงไป พับหัวพับหาง ม้วน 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 แล้วใส่จานจ้ะ แล้วกิ๋น แล้วเฮามาตักเป๋นชิ้นๆ พอกำนะเจ้า แล้วมันกิ๋นกับข้าวสวยร้อนๆ ลาบเจ้า น้องไหม เจ้า บางคนก็ใจ๊ซอสพริกเจ้า ราดลงไปนะ ราดลงไปกิ๋นกับข้าวสวยร้อนๆ ลาบเจ้า น้องไหม เจ้า ลูกบ่าว ลูกบ่าวปี้โทรมาตะวานะ น้องกิ๋นข้าวกับหยังแหละ ใส่ยัดไส้แม่ ใส่แครอทนัก แล้วใส่กับถั่วใหญ่นี่ล่ะ ลาบม่วงแม่น่ะ แล้วสิ้นปี๋คงมีขายก็มากิ๋นอ่ะเนาะ บางทีก็ว่าอย่างเงี้ย สองเมนูเนาะ น้องไหมเนาะ เจ้า เมนูง่ายๆ ตี้เฮาพอจะทำได้นะจ๊ะ แต่รู้สึกว่าจะลำน้องไหม สองเมนูนี้จ้ะ เจ้า วันนี้ไอ้พงษ์หายแซบป่ะ จ้ะ ไอ้พงษ์หายแซบ เออ แม่ ยายพรยังเข้ามาห้องยายพรน่ะ ลุกละบ้านเดี๋ยวเนี้ย ว่า ใช่เนาะ มันขนาดเนี้ย ถ้าลุกแล้วก็โทรเข้ามานะยายพรเด้อ ยิ้มน้อยยิ้มใหญ่ฮะก้า จ้า เดี๋ยวแจ้งก็โทรไปหาพ่อครัวที่วัดพุ้นละ เจ้าก็ จ้า เจ้า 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 ขอบคุณเจ้า ขอบคุณเจ้า เจ้า สวัสดีเจ้า เจ้า ตอนนี้ก็ เข้ามือถือก็ได้เจ้า เหนือบ้านก็ได้ ไปหมดเจ้า แล้วแต่ วันนี้มือถือก็ยังบ่ได้บอกนั่นแหละเจ้า มือถือก็ วันนี้มือถือเปิดหมดนะเจ้า ทุกเครื่องเลย 065-421-0459 จะมี 092-643-6538 จะเปิดอยู่นะเจ้า แถมหมายเลขหนึ่งก็ 065-473-6338 นี่ก็เปิดอยู่ บอกสามสี่หมายเลขก็น่าจะพอเนาะ โอ้ เจ้า อะไรจะขนาดนั้นเนาะ เจ้า จ้า อันแม่ตี้จ๋ำง่ายตี้สุดนี่ก็ ตี้โทรไปหาเณรตะวาเนาะ 26131819 อ่ะ ได้ยินเมนูต่างๆ ก็ฮู้สึกหิวเนาะ ไปล่องนมเนี่ยสองกล่อง อ๋อ ไปล่อนมเนี่ยสองกล่อง อ๋อ หรือว่าดักปิ้งไปนี่ไป ฉันนมเนาะ เออ แต่เนี่ยได้ มาฟังไปฟังไปมาก็ มันได้อกพอดี มันจุกั๋น อันนั้นก็อยากกิ๋นข้าวเมื่อคืนน่ะ อ่ะ แต่ว่าอันเมนูของอันตี้แม่ตี้ทำนี่สุดยอดเลย เคยกิ๋นนะ บ่เคยกิ๋น แต่เคยกิ๋นแถวนั้นละ นะ ลำ ก็มีผาเยียะกำเตื้อนะ แล้ว กำเตื้อ กิ๋นเลยนะนี่นะ เนาะ เออ มันเป๋นของพื้นบ้านละ บ้านเฮาตวยเนาะ แล้วมันก็บ่แปงเนี่ย แต่จิ๊นกาอย่างกานี่มันแปงหรอ จิ๊นควาย โอ้ มันมี ถ้าตามเป๋นร้อยป๋ายนี่มันบ่ได้กิ๋นนะ อ่า แม่นเนาะ อันนี้ 40 บาทนี่เหลือแหมซ้ำ ถ้ากิ๋นได้เป๋นครอบครัวนะ เนาะ เก็บผักเก็บไม้ เออ เก็บผักเก็บหยัง บ้านเฮาคัดเหีย อย่า นั่นหลายคนนะ ประหยัดไปหั้นจะนักล่ะ โด ต๋อนนี้เปิ้นต้องเก็บสตางค์เนาะ เนาะ ประหยัด ป่วยแต๊ก็บ่ได้ โอ้ โรคโควิดนี่มันจะหายเมื่อใด ก่อนหน้าเนาะ ถ้ามันหายง่ายๆ เฮาจะมีสตางค์ไหนมาเก็บมาใจ๊มาจ่าย โอ้โห แต่ ขนาดนักนะ บ่าเดี่ยวนี้นะ นักค่ะ นักอกนักใจ๋ ไม่ใช่นักธรรมดานะ นักสุดๆ แล้ว เอ้า สุดละ พวกอื่นๆ ตี้เฮาผ่านมา บ่ว่าจะเป๋นโรคซาร์ ไข้หวัดนก ไข้หวัด 2009 ก็ยังบ่ใจ้อย่างอี้ อันนี้นี่ต๋ายกั๋นแต่ละวันสูมาเต๊อะ ต๋ายเต๊อะต๋ายว่าเนาะ ต๋ายกั๋นแต่ละวัน โอ้โห อะหยัง ไอ้ โอ้ ขนาดหนักเน่อ โรคบ่าเดี่ยวนี้นะ แต่ว่าตางเจียงใหม่เฮาก็ติดหนักนะ ก็ต้องระมัดระวังหน่อย ครับ ไปไหนก็ต้องมีหน้ากากใส่ มี ไปไหนมาก็ต้องล้างมือ เจลล้างมือนะเจ้า ถ้าบ่จ๋ำเป๋นก็บ่ต้องออกไปไหนดีกว่า อันนั้นคือความปลอดภัยที่สุดนะเจ้า โอ้ย มันมาเกินแล้วไปนะ บ่าเดี่ยวนี้นะ แม่น แล้วตางบ้านเฮามันบ่ค่อยได้ฉีดยาแบบดีๆ อะเนาะ ครับ เจ้า ส่วนต่อไปเป๋นหยัง เล่าเจี้ย นี่ก็ ให้เล่าเจี้ยพ่อง ให้อยู่นี่ก็ ดู 15 เหรอ เล่าเจี้ยตอนนี้ก็ ครับ เจ้า ยังบ่เข้าละ ยังบ่ดาว ยังบ่เข้าหรอก ร่างก๋าย ครับ โอ้ หลายปี๋เน่อ เอาละ เตี้ยนี่สมัยแต่ก่อนนี่ แต่ก่อนนี่เปิ้นมีงานเนาะ งานมีก๋านเจียงใหม่นี่กะ งานปี๋ใหม่กะ ปิดหลายวันเนาะ เขามาแอ่ว รถบัสรถหยังมา มันมานอนวัดเนาะ วัดกั๋นน่ะ ก่อนนี้มานอนวัดกั๋นเนาะ รถบัสรถหยังเนี่ย นอนในวัด นอนทัวร์ชิงทรัพย์อะเนาะ ค่ำมาก็ไปแอ่วในบาซ่วงบาซ่านะ แล้วสามล้อตุ๊กๆ ก็นักแล้วก่อนน่ะ เงินมันดีอะ ท่องเที่ยว มีก๋านท่องเที่ยวเนี่ย เปิ้นก็มาแอ่วเล่นน้ำเล่นหยังเสร็จแล้วก็มาแอ่วอาบน้ำหนอง มาเซาะกิ๋นในบาซ่าเนี่ยเนาะ เนี่ย ก่อนมันนักละ ก๋านปิ๊กรถสามล้อนี่มันคนแปลกหน้าแปลกต๋ามากิ๋นยังไงนักอะเนาะ นัก แล้วก็เซาะหากิ๋นในบาซ่านะ แล้วคนเปิ้นมานอนวัดแล้วเปิ้นโบกรถ โบกรถสามล้อสามคันเนาะ ปิ๊กวัด มาวัดศรีโขง วัดศรีโขง แล้วสามล้อมันบ่ฮู้ตี้อะ มันปาเปิ้นมาแวดไปแวดมาหั่นน่ะ รอบสามรอบสี่รอบ สามคันด้วยกั๋นน่ะ คนนึ่งมันก็บ่ฮู้ ตวยตอนแรกไป วนไปมา คนนั่งก็เลยถาม โอ้ ยังวัด รอบไปรอบมาตั้งนาน คน ตอนกลับผมไปแป๊บเดียวอะ ตอนไปแป๊บเดียว กลับมาทำไม กลับมาทำไมไม่เจอโชเฟอร์ โชเฟอร์ก็บ่ฮู้เรื่องฮู้ราว สงสัยวัดมันจะย้ายแล้วครับหรอ วัดย้ายก็มีกะ เออ เออ เนาะ บ่ฮู้ตี้อะ บอกเปิ้นอะ เอาเปิ้นวนไปมา เปิ้นก็ถามอะ ข้อใค่หลับ ใค่หลับเนาะ มันอิดน้ำเมื่อวานเนี่ย อ้าว โชเฟอร์ผมมาตอนกลับแป๊บเดียวนะ มันมาทำไมมันหลายรอบอะ สงสัยวัดย้ายแล้วครับ เนี่ย มีว่าแหน เออ จะเป๋นไปได้เหรอฮะ อีกก็มีแต่ ย้ายวัด มากิ๋น มาสร้างกิ๋นยังไง คนดีแล้วเนาะ พ่อหล่นนี่ก็มีกะอันนี้ เออ เออ ตลก มีเรื่องเล่าไหม ครับ อย่างนี้ก็ขึ้นคนเดียวแล้วเนอะ เรื่องตี้สองครับ ป้านี่เปิ้นไปงานแต่งงานเนาะ ไปงานแต่งงานเมื่อค่ำ เมื่อแลงก็ทำผมใหม่ละ แปลงทรงผมใหม่ วันนี้รถเปิ้นมาฮับ กุฏิเฮือเซาะรถไปคนเดียว วันนี้รถบ้านก็เปิ้น ลูกเปิ้นเอาไปธุระหมดเลย เหนื่อยขับรถ ไปยืนรอกาดตอง ควักรถสามล้อ ควักรถสามล้อตุ๊กๆ ไปงานบ้าน บอกว่า "ไปไหนป้า แต่งงานหลายหน้าเนี่ย ไปไหน" บอก สามล้อว่า 50 โอ้ บ่แฮงไปกะ บอก โอ้ ไปแบบถูกก็มีเนาะ เท่าไหร่ 20 อะ ท่านบ่ได้ไปแบบถูก เออ นั่งเต๊อะ อย่าไปแบบใดอะ อย่าไปแบบดี 50 ถ้าไปแบบถูกก็ 20 ไป เอาแบบถูกนะ 20 อะ ไปหลายหน้าน่ะ ครับ อ้าว โชเฟอร์มาลัดถนนขี้ฝุ่นนะ ขี้ฝุ่นฟุ้ง ไปเถิงงาน ก็ขี้ฝุ่นหัวเลย ก็ขี้ฝุ่น 20 ถ้ามาดีก็ไปถนนดีเนาะ มันบ่ได้ไปถนนเส้นเดียวกั๋นกะ คนละเส้นกะ เส้น 50 เนี่ยเส้นยางมะตอยว่ะ เส้น 3 บาทในเส้นขี้ดินแดงอะ เดี๋ยวงานขี้ฝุ่น ฟอกหัวก็ขี้ฝุ่นฮะ แต่งทรงผมใหม่ มีว่าเน้น มันมีว่าเน้น เนาะ ก็ยังว่า ถนนนี่บ่เตียว เออ เตียวถนนบ่ดีนี่ 50 อะ 50 บ่ไปมันแปงอะ ไป 20 อะ ไป 20 ได้แล้วครับ น่ารักขี้ดิน น่าขี้ดินแดงแบบนั้น อ๋อ เอาถูกข้าเสือให้ โอ้ย เหี้ยอะ ตี้รู้สิ หน้านึ่งว่าอะไรวะ เน้นน้อย เน้นน้อยหัวแล้ว เดี๋ยวเรา ผมไปบิณฑบาต ฝนตก แต่ละอย่างแต่ โยม ได้ค่ะ ให้โยม ให้โยม อันนี้มันจะเป๋นเตื้อกับบ่เชิงเนาะ ผมไปบิณฑบาต ฝนตก บ่เชิงเก่า เมื่อเช้าเลย มันเป๋นเรื่องจริง ตี้ว่าหลานสาวไปอเมริกาจะตกเครื่องนี่นะ ตี้โยมถวายลูก เอามาแล้ว ไปเมืองไทยนี่ก็บ่เป๋นหยัง พาไปเปลี่ยนเครื่องเจ้า เป๋นด่านตรวจ เปิ้นก็ตรวจ ตรวจ ตรวจไปเนาะ แล้วก็ทีนี้ มัน คราวก่อนฮู้สึกว่าไปลงตี้นิวยอร์กเนาะ แต่คราวนี้ไปลงตี้รัฐเท็กซัสเนี่ยแหละ พอไปเปลี่ยนเครื่องตี้ญี่ปุ่น ปรากฏว่าเครื่องมันจะออก มัน 4 นาทีจะออก เกือบตกเครื่องแล้วมันก็บายผ่านน่ะ ก็บ่ได้ ตี้เปิ้นตรวจอะ ก็บ่ได้ มันก็ล่อนไปล่อนมา ล่อนไปล่อนมา ล่อนไปตวยถามไปตวย ล่อนไปตวยถามไปตวย พระเจ้าได้ยินอู้ฟัง แล้วก็วิ่ง วิ่ง วิ่ง วิ่งไปด้วย ถามไปด้วย ถามคนนั้น ถามคนนี้ ปรากฏว่ามันไม่ลงมาเจ้า เปิ้นก็เอ็นดูเนาะ ละอ่อนเนี่ย ถ้าตกเครื่องนี่จะทำใด เปิ้นหื้อขึ้นเครื่องไปก่อนละ ไอ้ตั๋วตรวจเนี่ย เปิ้นส่งไปทีหลังละ เออ หื้อขึ้นไปก่อนเลยนะ นั่น ขึ้นเครื่องไปก่อน คือมันเหลือ 4 นาทีเครื่องจะออกอะ เดี๋ยวนั้นไปถึงปู๊นละ ไปถึงอเมริกาละ โอ้ ก็หลานสาวตี้ว่าเสื้อสีน้ำน่ะค่ะ คือถ้าบ่มีความมั่นใจ๋ในตั๋วเก่า หรือว่าบ่มีประสบการณ์ก๋านไปเมืองนอกนะ จะได้ตกเครื่องแน่ อันนี้แกสายต๋าเนี่ย แกก็ไวนะ ถ้าภาษาจีนก็ได้เลย ถามไล่ถามเปิ้นเนี่ย กึ๊ดว่าแหม 4 นาที เปิ้นประกาศแล้วประกาศแหมอยู่นะ เห็นว่า เกือบวุดวิด โอ้ ฟังแล้วเฮาเหนื่อยใจ๋ เอ็นดู เนาะ เอ็นดู มันอิดขนาดว่า ปัดโธ่ ล่นไปตวย ถามไปตวย ล่นไปตวย ถามไปตวยอะ คือกั๋วเตาเครื่อง เพราะว่าถ้าเตาเครื่องอย่างเหมือนถ้า อย่างสมมุติว่าบ้านเฮาเนาะ ถ้าเตาเครื่องเนี่ย จะบ่ใค่ฮับผิดชอบเต้าใดเนี่ย ค่าเครื่องบินเฮาต้องออกเองละ แต่นั่นเปิ้นจ้วยเหลือ เปิ้นก็บ่เป๋นหยังขึ้นไปเลย เปิ้นตั๋วเนี่ย จะตวยไปทีหลังเนี่ย คือด่านตรวจจะตวยไปทีหลัง คือออกตั๋วหื้อเนี่ย เนี่ย หั้นก็ตังบ้านเปิ้นนี่ความสะดวกสบายค่อนข้างเยอะมากเนาะ มันจะเหมือนบ้านเฮานะ บ้านเฮานี่เข้ามาก็ยังหักเลยนะ ครับ แค่เข้ามาเนี่ย มีพาสปอร์ต มีฉีดยาไฟเซอร์มาสองเข็ม ยังโดนกักตั๋ว ค่อนข้างจะลำบาก แต่บ้านเปิ้นนี่สบายสบาย ไปเถิงปู๊นก็เข้าบ้านได้ละ เนี่ย บ่โดนกักหรอก ก็ฉีดวัคซีนละ ฉีดตั้งแต่แกจะมาแล้ว ตางบ้านเฮานี่ยังบ่ได้ฉีดจ้ะ ปี้เองก็ยังบ่ได้ฉีดจ้ะ ท่านสมาชิกกันแล้วเนาะ สมัคร เจ้า หายไปไหนล่ะ เจ้า มีก่อเสี้ย อ๋อ มีเจ้า นี่จะรอบแรก ไปบิณฑบาตเนาะ ไปบิณฑบาต ไปบิณฑบาตครับ ฮะ อ๋อ บิณฑบาตแล้วก็ฝนตกว่ะ ไหน ตอนไปบ่ตกนะ 2-3 วันแล้วก็ เจ้า ไม่ต้องไปหรอ ตอนไปมันยังบ่ตกนะกะ ไปครึ่งทางแล้วฝนตกแล้วกะ แม่หลวง แม่สมศรี แม่ทาก็ ลุงรัฐก็เอาร่มมาให้เนาะ ให้ยืมนะ เราคืนไปละ เจ้า ก็ดีเนาะ อบอุ่นดีเนาะ ก็ตกบ่แรงเต้าใดเนาะ 2-3 วันแล้วก็ เจ้า จบไปเรื่องนึ่งเนาะ แต่จ้องๆ คืนนั้นนะ คืนแม่หลวง คืนแม่ทา คืนลุงรัฐ คืนแม่สมศรี รวมวัดแล้วเนาะ เจ้า ต่อไปเป๋นช่วงหยัง อะหยังอ้อ หรือว่าจาใด อ๋อ อ่ะ ว่าต๋าม แม่นางคออ่อน แม่นางคออ่อน กินก่อนทุกที กินก่อนทุกที ป้า แม่นางคออ่อน แม่นางคออ่อน กินก่อนทุกที ไม่ค่อยได้ยิน เอาว่า ทัพพีอะ แม่นางคออ่อน แม่นางคออ่อน กินก่อนทุกที น้าหมายตอบถูก ทัพพี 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 ถูกต้อง ทัพพี ถูกต้อง ถูกต้อง อ้าว สามเณรจื้นแสงเนาะ อ้ายขาวนอนปัก คนไม่ผลักไม่ลุกขึ้น อะหยังอ้อ อ้ายขาวนอนปัก คนไม่ผลักไม่ลุกขึ้น เป๋นของใจ๊บ่าเก่าเนาะ สมัยยังไม่มีโรงสีข้าวเนาะ ไม่ผลักไม่ลุกขึ้น ยังไม่มีโรงสีข้าว จะทำยังไงเนาะ ตำ ก็ตำข้าว ครกตำข้าว มันมีตี้หย่ำเหรอ อ้ายขาวอยู่ในวัง เนาะ มันเป๋นหม้อ เขาหย่ำอะ อ้ายขาวอยู่ในวัง ไม่สั่งไม่ออก ไม่สั่งไม่ออก อะหยังอ้อ อันนี้น้ำมูกเลย เณรน้อย ถูกต้อง ถูกต้อง โอ้ อะหยังอ้อ ตัวยาวผอมบาย ทนทานเหลือทีต่ำ หืม ว่าใหม่อ่ะ ตัวยาวผมบาย ทนทานเหลือทีต่ำ ช้าสิ้นดีแต่มีประโยชน์ อะไรนี่ อาจจะยากหน่อย มาตอบไม้กวาด ตอบไม้กวาด ตอบไม้กวาด เออ นั่น ไม้กวาด ไม่ มาเน่อ โยมท่านไหนมี อาจจะถามจุดๆ ก็ได้เน่อ ไอ้นึก มาถามได้ โยมท่านไหนมีกำถาม โยมท่านไหนมีกำถามก็ถามได้ ปากว่าแต๊ ใจ๋ในบ่ต๋าม กำอู้เอางาม จุด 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 ต่อมาเน่อ ปากว่าแต๊ ใจ๋ในบ่ต๋าม กำอู้เอางาม จุด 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 อี้เนาะ ต่อ ญาติโยม ญาติโยมต่อมาเน่อ สุดท้ายนี่นะ วอกนี่นะ เอาละ โทรมา ลุงหนุ่ย ครับ ครับผม เจ้า น้ำใจ๋ช่วยหน้า อันเหรอ ต่อได้เฮ้ย กี่เดือนลูก เอาได้เตื้อเดียว แต่ว่าฝีมือเนาะ กี่เดือนลูก เจ้า เป๋นหยัง อะหยัง เดี๋ยวเถอะ ฮะ อะหยัง ยาวยาวมอกซอก มีกะปาก พุ่งลงน้ำหนอง ว่าใหม่อะ ยาวยาวเป๋นศอก มีกะปาก พุ่งลงหนอง ยาวมอกซอก มีกะปาก พุ่งลงหนอง อะหยังฮะ ของใจ๊ก่อ ครับ ไอ้ ซูม ซูม ซูมตั้งป๋า ยังบ่ใจ้ครับ ยังบ่ใจ้เตื้อเนาะ ครับ น้อยว่าใหญ่ ว่ามาดีนะครับ แต่เดี๋ยวว่ามันมีก้าปากอะ เพราะว่าซูมมาเอาปากมันลงหรอก เอาปากมันลงซุกเนี่ย เออ ให้มันใหญ่ไปหน่อย อันก็แหลม ใหญ่ไป ใหญ่ แหลมอะ ใหญ่ แหลมตี้เขาไป แหลมไปเยียะน่ะ ครับ นั่น นี่ยาวแล้วเหรอ เป๋นวานี่มอกซอกนี่ก่ะ ปัญหานี่กวนเน่อ ได้เลย ได้ละ เจ้า เอาเหรอ ปาดทัดแกงอะ โอ้ ชอบเนี่ย อาจ๋ารย์นิพนธ์ได้ยินละ คำถามจะอี้นะ เออ อันนี้มาถามปัญหาข้องเนาะ น้ำพริกอะหยัง น้ำพริกอะหยังอ้อ ลงไปอยู่ในน้ำกิ๋น จื้อมันก็ต้องบอกเน่อ น้ำพริกอะไรครับ น้ำพริกอะหยังลงไปอยู่ในน้ำกิ๋นเจ้า น้ำพริกนรก เข้าไป มันได้กิ๋นอันเนี้ย น้ำพริกนรก น้ำพริก น้ำพริกลงไป น้ำพริกนรก ลงไปอยู่ในน้ำกิ๋น น้ำพริกนรก เจ้า น้ำพริกนรก ใจ้ เห็นว่าหยังก่อ อี้ น้ำพริกปลาทู น้ำพริกปลาทู ใจ้ น้ำพริกตาแดง น้ำพริกตาแดง ใจ้ บ่าใจ้เตื้อ หนุ่ยมาละ เจ้า น้ำพริกลงเรือเจ้า เออ ถูกต้อง เจ้าไหนเจ้า เจ้า เจ้าไหนเจ้า แม่สมศรี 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 บ่หลับบ่นอน แม่สมศรี เจ้า บ่หลับบ่นอนป่ะ โดนหลับแล้วอีก ยัง เจ้า แม่สมศรีตอบถูกแล้ว ลงเรือ โอ้ย ไม่ตอบถูกเลย ก็ไปอยู่ในเฮือพวกกิ๋นอะ อะไรเอ่ย พระอะไรไม่ได้บวช หืม พระอะไรไม่ได้บวช พระอะไรไม่ได้บวช เดี๋ยว อะไรก่อ พระอะไรไม่ได้บวช พระอะไรไม่ได้บวช อะไรเอ่ย อะไรเอ่ย พระยังไม่ได้บวชเนี่ย พระ ลุงหนุ่ยมาแล้ว ลุงหนุ่ย ครับผม พระเอก ยังไม่ถูกครับ ยังไม่ถูกเนาะ ครับ พระรถเสรี พระยังไม่ได้บวช ได้บวช รถเกษม ถูกบ่ ไม่ถูกครับ ไม่ถูก ถูกเตื้อ ฮัลโหล ฮัลโหล เจ้า พระเอกมาบวชแล้ว วัดพระธาตุดอยสุเทพนี่ นี่ นี่ เออ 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 อะไรเอ่ย อะไรเอ่ย พระอะไร ครับ ไม่ได้บวช เอา เมื่อกี้ พระอะไรไม่ได้บวช เดี๋ยวไม่ได้ตอบลุงว่าถูกหรือเปล่าเมื่อกี้ ตอบว่าอะไรนะ ตอบว่าอะไรนะครับ ตอบว่าพะโล้ พะโล้ ยังครับผม ก็ยังนะจ๊ะ ยังไม่ถูกเนาะ ครับผม แม่ แล้วจะเอาข้อใหม่ได้ไง เอาข้อเก่าก่อนสิ เฉลย พระขัน พระขัน ฮะ เฉลย พระขัน คืออาวุธมีคม ลักษณะคล้ายดาบ มีคมสองด้าม ตรงกลางลอด ครับผม พระขันก็คือดาบไง ครับผม สมมุติเป็นอาวุธของเทพเจ้าอะ ไปเห็นในภาพประกอบในเรื่องราววรรณคดี หรือตราสัญลักษณ์ที่มีเทวดาและพระขัน นอกจากนี้ใช้ในพิธีกรรมสำคัญบางอย่าง ครับผม เจ้า เจริญพร ไอ้อ๋อ เจริญพร เรือเข้าฝั่งบ่ได้ อันนี้ต้องคนอื่นตอบเลย เดี๋ยว เรืออย่างเข้าฝั่งบ่ได้ เรือหลงทาง เรือหลงทาง เรือหลงทางครับ ฮะ คนถามว่าอี้ เรือทุกชนิดเข้าฝั่งได้ แต่ทำไมเรือรบเข้าฝั่งไม่ได้ เออ นั่นแหละ ถูก ถูก จะถามทั้งทียังถามบ่ถูก อะไรเอ่ยเนาะ อะไรเอ่ย อะไรเอ่ย เรือสองลำ เรือสองลำ ขี่ได้คนเดียว ขี่ได้คนเดียว โอ้ โอ้ย จี้บ่ตอบอ่ะ ฮะ เรืออะไรเอ่ย ขี่ได้ เรือลำ เรือสองลำ เรือสอง ขี่ได้คนเดียว ครับผม ครับผม เรือสองลำขี่ได้คนเดียว เรือสองลำขี่ได้คนเดียว เรืออะไร เรือพ่วง รองเท้าไง เออ ถูกต้อง ถูกต้อง รองเท้า รองเท้าไอ้เนาะ โอ้ แล้วเหมือนไหนก็ เห็นผักเกิบ เอาใส่ เอาใส่กำกู้อ่ะ เออ เอาใส่ข้างเดียวไปถูกใหญ่ ว้าย ว่าแต่ครับ เจ้า ตี้คุณเปิ้นสมัยหันไปกี้ เอาไม้จิ้มฟัน ฟันไปยันมันลูก ไม้จิ้มฟันยันเรือรบ เออ ไอ้หนุ่ยมันถามบ่ถูกเนาะ บ่ถูก ถูกละ ไอ้หนุ่ยตอบถูกแล้ว โอ้ ไม้จิ้ม อ๋อ ไม้จิ้มฟัน เพราะมันยันเรือรบเนาะ เออ ก็ผู้ช่วยกั๋น ผู้ช่วยกับกำนันมันก็ถูกกั๋นเนาะ มันก็ถูกกั๋นเนาะ แต่เดี๋ยวว่าหลับแล้วยังฟังอยู่ ไอ้หนุ่ย ไอ้หนุ่ยมีจุดๆ ก่อ ใบอะไรไม่มีต้น คนชอบคำ ใบอะไรไม่มีข้น ไม่มีต้น คนชอบคำ คนชอบคำ เออ เดี๋ยว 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 ใบ ว่าใหม่เหรอ ไม่มีต้น ใบอะไรไม่มีต้น คนชอบคำ คนชอบคำ ใบอะไรไม่มีต้น คนชอบคำ คนชอบคลำ ครับ เดี๋ยวให้คนอื่นตอบก่อน เดี๋ยวถ้าลุงจะยังไม่ตอบ ครับ แต่ลุงรู้ละ ครับผม เนี่ย แต่ลุงรู้ละ ลุงยังไม่ตอบ อย่าเพิ่งเฉลย อ่ะ มา ใผจะตอบปัญหาเณรน้อย บอกหมายเลข อ่ะ โทรเข้ามาเลย ใผตอบปัญหาเณรน้อย 053 053-226-058 มาแล้ว ลุงหนุ่ย ครับผม ใบปัน ยังไม่ถูก ยังไม่ถูกครับ เอ๊ะ ยังไม่ถูกครับ ใบปันถูกเตื้อ ยังไม่ถูกเตื้อ ใบ ชอบคำเนี่ย ใบอะไรไม่มีต้น ใบอะไรไม่มีต้น ชอบคำ ชอบคำ คนชอบคำ คนชอบคำ ต้นน้อยต้นใหญ่นี่ ใบมัน อยู่ใน ใบเป๋นไง บอกโมนี่ไง ยาวกะ มันเป๋นเหลี่ยมกะ มันอยู่ในตั๋วเฮาน่ะ มันอยู่ในตั๋วเฮา ฮะ ลิ้น ใบหู ถูกต้อง ถูกต้องครับ ฮะ ใบหู ใบหู โอ้ เออ ใบหู เออ เออ แม่นละ เดี๋ยวกระตุ้น เดี๋ยวกระตุ้นน่ะ มานี่ มานี่ อู้หมูเรื่องติ๋วหูเนาะ ยายพร ยายพรตื่นแล้วก่ะ ยายพร เออ ยายพร ล้องัวแดงสันก๋ำแปงเจียงใหม่ ยายพร ใค่ห่อขนมใค่กั๊ดหลัง เออ ห่อขนมแล้วใค่กั๊ดหลัง ใค่ลวดลับไปอะ ยายพร เดี๋ยว ขี่ม้าสามศอกไปบอกจุดจุดจุด ขี่ม้าสามศอกไปบอกจุดจุดจุด ขี่ม้าสามศอก ครับ ไปจุดจุดจุด ครับ ลูกเณรตอบได้ไหม ลูกเณรตอบได้ไหมลูก มาม่าครับ ใจ้ ม้าสามศอกไปบอก เออ ขี่ม้าสามศอกไปบอกจุดจุดจุดเนี่ย ผู้ชายอกสามศอก ผู้ชายอกสามศอก เอ้า เฮ้ย จะไปฟังลูกพี่อะ ถ้าฟังลูกพี่นี่ ขี่ม้าสามศอกไปบอก ตอบเอง จะไปบอก นาฬิกาครับ จุดจุด นาฬิกาครับ นาฬิกา โอ้ ใจ้ มันสมัครนะบอก ไม่ได้บอก ผมตอบเองครับ อาจารย์ไม่ได้บอก ผมตอบเองนี่นะ ได้ยินอยู่ นาฬิกาผมตอบเอง นาฬิกาผมตอบเองครับ บ่ใจ้ น้ำใหม่ใส่หูฟัง น้ำใหม่ได้ยิน ขี่ม้าสามศอกไปบอกจุดจุดจุดเนี่ย ขี่ม้าสามศอกไปบอกจุดจุดจุด เนี่ย มันเป็นคำที่ มันเป็นคำล้อเลียนกั๋นนะ ขี่ม้าสามศอก ม้าเตะครับ ฮะ ม้าเตะ ม้าเตะครับ ม้าถีบ ม้าถีบครับ โอ้ย ไปบอกขี่ม้าสามศอก บ่ใจ้ ไปบอกจุดจุดจุด มันบ่แม่นเด้ เด็กน้อย คนแต่ก่อนนี่มัน บ่แม่น มันซุกซอกกั๋นเหรอเนาะ มันซอกกั๋นเนี่ย เออ ดีป่ะ ขี่ม้าสามศอกไปบอกกั๋นเนอะ อย่า เออ เอ้า มีไหน แม่พร ผู้ฟังสามารถโทรเข้ามาได้นะเจ้า 053 แม่บุญก็ได้ แม่บุญ 0525 กำเขาเล่นเป๋นละอ่อน กำละ กำให้แต่ก่อนน่ะ แม่บุญ 4210459 แม่บุญให้รับละเนาะ แม่บุญมานึ่ง แม่บุญ ตี้เฮาจั่งหยอกกั๋นน่ะ ขี่ม้าสามศอกไปบอก เออ มันเล่นเป๋นละอ่อน ต้องมีเหรอ มันคันปากล่ะ อาจ๋ารย์รัก มันคันปากแล้ว เออ ม้าวิ่งดังกุ๊กกักกุ๊กกัก ม้าวิ่งดังกุ๊กกักกุ๊กกัก โอ้ ลายนี้ถ้าจะบ่มีใผได้นี่ รอบดึกนี่นะ ครับ น่าเกลียดพ่องเฮ้ย ม้าเขียวหญ้า เณรตอบเลย ม้าเขียวหญ้า ม้าเขียวหญ้าครับ เออ เณรตอบ ขี่ม้าสามศอกไปบอกเจ้านายอะ สมัยก่อนเนาะ ครับ ขี่ม้าสามศอกไปบอกเจ้านาย เฮ้ เออ อันนี้มันมีคติบ่ เนี่ย ครับ เปิ้นเยียะกับเยียะ แลมก็ได้หน้าบ่เนี่ย เปิ้นจะบอกเปิ้นงานนี้อ่ะ จ้ะ เออ น่า จะ กำพังเพยอะ อันนี้เป๋นกำพังเพยเหรอ เออ ดีป่ะ แม่น ขี่ม้าสามศอกบอกไว้เนอะเนี่ย เยียะกั๋นเนาะ มันมาหนัวกั๋นเมื่อเดิ็กนะ อั้น คนตี้ชอบก็ชอบเถอะ เจ้า เจ้า น้องไหม เจ้า ขอหนัวตวยคน เอา ขอหนัวตวยคนมาเลย เจ้า กราบนมัสการท่านอาจารย์ จ้า ต้านหยังก่อ ต้านนิพนธ์ ต้านสมัคร ต้านอาจ๋ารย์เณรลักษณ์ และเณรน้อยเน่อ เณรพระรอดมีหั้นเนาะ เจ้า เณรจื้นแสง เปาน้ำร้อน เจ้า สวัสดีน้องใหม่เน่อ เจ้า ธรรมะคลายเครียด เปิ้นหลับกั๋นหมดแล้วก้า เจริญพรแม่แดง เจริญพรแม่แดง เจ้า แม่แดงก็ก้าตื่น น้องใหม่แม่ถามน้อยเน่อ เจ้า จอดเรือให้ดูฝั่ง จะนั่ง จะนั่งหยัง จุดๆ เน่อ เจ้า อะหยังนะ จอดเรือให้ดูฝั่งอะ จะนั่งหยัง ให้ผ่อก้นเขา แม่แดง เจ้า แม่แดงได้ยินก่อ นี่หยังอะ ได้ยินก่อแม่แดง เจ้า เจ้า ได้ยิน เจริญพร เจริญพร รอแม่แดงคนเดียวนี่แหละ ไหว้สาเจ้า เจ้า รอแม่แดงนี่แหละ ได้ยินแม่แดงมาก็จะรับละ ช่วงนี้เปิ้นเหมือนไปหื้อไหน ไปไหนเนาะ น้องใหม่เนาะ เจ้า แม่ก็เลยอยู่บ้าน ปลูกนั้นปลูกนี้ แล้วก็วันนี้แป๋งข้าวหนม อย่างนั้นมันลำดึกหน่อยนึ่งอะ ถ้าใผมาหมด แม่จะฝากขนมดอกบัวไปหื้อ แตนบัวไปหื้อเน่อ เจ้า เจ้า ลำมันลำหมูเน่อ เจ้า ยัง ถ้าใผใค่มา อะหยังก่อ อะหยังก่อ มาหยังอะ ปอกดูกอะ ถามปัญหาเน่อนี่นะ ใผจะมาปอกดูก็มาเลย แม่นอะหยังก่อ แม่แดงถามปี้ว่าอะหยังก่อ ว่าเวลาแม่อยู่บ้านแม่บ่ได้ไปไหนเนาะ แป๋งข้าวหนมพ่อง แป๋งนั้นแป๋งนี้ ปลูกบ้านปลูกหยัง แล้วก็ปอกดูกตวย ถ้าใผจะมาก็มาเน่อ ปอกดูกนะ เจ้า ปอกดูกนี่หยัง น้องใหม่ตอบก็ได้ ปิ้นกะ ฮะ น้ำผวนกะ เจ้า จะบอกว่าอยู่แงะๆ กั๋น มา อันอาจ๋ารย์นิพนธ์มาหาวันนั้น แล้วก็บ่ได้ขอบคุณเต้าเปียว อ๋อ มาวันนั้นกะ เจ้า ถ้าจะก๋ายไปเนี่ยเนาะ อาจ๋ารย์มาเปิ้นก็รับยกมืออยู่ เอา ก็นึกว่าอู้เล่น ผมก็ว่าต้องปฏิบัติตัว ปีละมึงอะ ปีละหลักจอ ก็ยังว่ามาผ่าน เอา ยังมาก๋ายมาตางนี้อะ ก็บ้านเดียวกั๋น แมะบ้านน้องไหมเนี่ยกะ แมะหลักไหน นี่ขนาดแมะ 3-4 กิโล ก็นี่มาผ่านมาตางนี้เน่อ ก๋ายมาตางนี้เน่อ เดี๋ยว แม่แดง เจ้า ต้องหลับอยู่อะ อาจ๋ารย์ถามว่า หลับตื่นหรือยังลูก ตื่นแล้ว อะหยังกะ เนี่ยก็จะมาบ้านเนี่ย ฮะ ต้องว่า ช่วงนี้บ่ฮับแขกเตื้อ แขกแปลกหน้าบ่ต้อนฮับเตื้อ นึกว่าเล่น ตั้งแต่มาแต่ว่า โอ้ ตนบุญมาแอ่ว น้องไหมตอบแล้ว ตี้แม่ถามอะ มาปอกดูกะ ข้าวหนมก็แป๋ง งานว่านก็ปลูก อะหยังก็ปลูกอะ น้องไหม ใผจะมาปอกดูกตัวแรก ตอบบ่ได้ เฒ่าแล้วบ่ เออ ปลูกดอกอะ น้องไหม ปลูกดอก เจ้า ก็ปอกดูอะ ก็ว่านแม่ก็ปลูกอะหยัง ปลูกสะปะนี่จะเป๋น 10 อย่าง 20 อย่างว่ะ ว่านนกคุ้ม ว่านนางคุ้ม ว่านอะหยังสะปะ โอ้ คลายเครียดบ่ได้เน่อ ใค่หัวเดิกๆ นี่บ่ได้ เปิ้นปอกดูก เออ ปอกดูก เจ้า มาปอกดูกจ้วยกั๋นแล ปลูกดอกอะ ปอกดูก ปลูกดอก เออ มันมีดอกตี้หน้าบ้านน้องหั้นนะ เจ้า ใช่ มันน้องสาวเอามาปลูกเนาะ มันเป๋นดอกอะหยัง จื้อมันอะ มันหอมหั้นนะ สีเหลืองกับสีขาว มันหอม ดอกอันนั้นก่อน้องไหม ใหญ่นะ ดอกข้าวหอมอะ อย่างกับดอกใบเตยเนี่ย ต้นจะสูงนะ จื้อมันหยังบ่ ต้นจะสูง อ๋อ ของแม่นี่เป๋นเครือ เจ้า น้องไหม เดี๋ยวน้องไหมถามพ่องเน่อ เจ้า เจ้า ถามว่า ฟันใหญ่ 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 ท้ายกลม ท้ายกลม คนนิยมเรียก คนนิยมเรียก ฟันใหญ่ ท้ายกลม คนนิยมเรียก จุด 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 เป๋นของใจ๊เน่อ เป๋นของใจ๊ นั่น ของใจ๊ใน ของใจ๊ในครัว ไปป่าต้องพกไปตวย บางที มีเครือเขาพ่อง มีขี้หญ้าพ่อง มีเนี่ย อ๋อ เปิ้นฮ้องว่าเตียนขอจางน่ะ ตอบ ขอก้อนน่ะ อีโต้เนาะ ตอบอีโต้ ตอบอีโต้ อีโต้ นั่น เป๋นยังไงอีโต้ ฟันใหญ่ ฟันใหญ่มันก็ไปซี่ ไปซี่ ไปซี่อีกอะ ฟันใหญ่ท้ายกลม คนนิยมเรียกอี จุด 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 อีโต้ อ่ะ ก็ เจริญพร สวัสดีครับ แม่ อ้าว ไอ้นึ่ง เจริญพร ขอถามเก๊ก เก๊ก เก๊กสักข้อนะครับ ได้เลย ป่ะ เปิ้นบ่ฮู้ เปิ้นบ่ฮู้ อยู่โต้ไปเต็ง บ่เถิงเดือนเพ็งสักข้อ จุด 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 เปิ้นบ่ฮู้ อยู่โต้ อยู่โต้ไปเต็ง บ่เถิงเดือนเพ็งสักข้อ จุด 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 ป้าห่อขนม ยังบ่ถูกเตื้อ ป้อม ป้อมสองกำนั้นน่ะ ป้อมสองกำ เอาใหม่ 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 ว่าแล้วก็ เปิ้นบ่ฮู้ เปิ้นบ่ฮู้ ไอ้นึกว่าใหม่ อยู่โต้ไปเต็ง บ่เถิงเดือนเพ็งสักข้อ จุด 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 ฟั่งห่อเหรอ ฟั่ง ฟั่งห่อ เปิ้นบ่ฮู้ อยู่โต้ไปเต็ง บ่เถิงเดือนเพ็งสักข้อ ฟั่งห่ออะหยัง โอ้ นึกว่าฟั่งห่อขนม ขนมมาสามกำก็ฮู้ อันนี้สอง ฟั่งห่อ ฟั่งห่อ ฟั่งห่ออะหยัง เปิ้น เปิ้นบ่ฮู้ อยู่โต้ไปเต็ง บ่เถิงเดือนเพ็ง ฟั่งห่อ ไปวัด ไปใจ้ ห่อหมกข้าวละอ่อน ห่อหมกข้าวละอ่อน มันคู่กับขนมจ๊อกนะ จ้ะ ขนมลอดช่อง อ๋อ ขนมลอดช่อง อาจารย์ครับ มันคู่กับขนมจ๊อกนะ ขนมผมหงอก ฟั่งฮอกบ่ ขนมผมหงอก อาจารย์เอง ฟั่งฮอกกับกล้วย อาจารย์เอง ไปใช่ ขนมสา มันคู่กับขนมจ๊อกนะ ขนมสาคู อาจารย์ครับ กล้วยปิ้ง กล้วยปิ้ง เปิ้นบ่ฮู้ นี่เปิ้นบ่ฮู้ กล้วยปิ้งครับ กล้วยปิ้งครับ เป๋ง กล้วยปิ้ง บ่เถิงเดือนเพ็ญ ฟั่งฮอก กล้วยปิ้ง กล้วยปิ้งครับ อาจารย์ครับ โอ้ย โอ้ย ก็มากู้กับขนมจ๊อกนะ อะหยัง ขนมหยัง คน น้ำตาล อาจารย์เอง ข้าวต้มมัด ข้าวต้มมัดครับ ข้าวต้มมัดครับ ข้าวต้มถูกสองกำ แต่มัดยังบ่ถูก เปิ้นบ่ฮู้ นิ้วเต๊อะไปเต็ง บ่เถิงเดือนเพ็ญ ฟั่งฮอกข้าวต้ม แต่สามเณรว่ามัด มีมัดแหมกำ บ่ใจ้มัดอะ ข้าวต้มบ่ได้ ข้าวต้มกุย ข้าวต้มกุยครับ อาจารย์เอง ข้าวต้มกล้วยครับ ข้าวต้มกล้วยครับ นะครับ ข้าวต้มนะ ใส่ถั่วดินก็ ถั่วดินก็ได้ กล้วยก็ได้ ข้าวต้มปลา ข้าวต้มปลาครับ ไอ้เนี่ยกูว่าใจ้ ใจ้ มีสามกำไม่รู้ ยังใหญ่ ข้าวต้มปลาครับ คนที่สมัยตอบว่า ตอบก้า นอนแน่นอน ตอบนะกะ ตะกี้อะ ตอบแล้ว หลวงพ่อนิพนธ์มาแล้ว ก็ข้าวต้ม เปิ้นบ่ฮู้ นิ้วเต๊อะไปเต็ง บ่เถิงเดือนเพ็ญ ฟั่งฮอกข้าวต้ม ก็น่าจะ เพราะว่ามันเป๋นกำคล้องจองอะ ครับ มันจะเป๋น มันคล้องจองก็ดีแล้ว ครับ ยังข้าวยังเขือเนี่ย เจ้า ครับ คือคนอื่นถามนะครับ อันนี้หมดลาเลย ครับ คืนนี้ก็ขอทุกคนทุกท่าน อยู่ดีมีสุข ปราศจากโรคภัย โรคภัยไข้เจ็บ คือมี อยู่ดีมีสุข มีเงินมีทอง ขอให้อยู่ดีมีสุขเหมือนกันทุกท่านทุกคนนะครับ เจ้า สวัสดีครับ เจ้า ไอ้นึกสมนึก ลูกสันทราย เจ้าใหญ่นึกไผ่ เจ้า เจริญพร เจ้า สวัสดีเจ้า เจ้า ฮัลโหล ได้ยินแล้ว ยายพรแก่ ก็ ยายพร ก็จะลาอย่างเงี้ยเหรอ เออ แม่ ฮัลโหล ฮัลโหล ที่นี่ที่ไหนวะ โอ้ ที่นี่ที่ไหน ที่นี่ก็ดีครับ ที่นี่ก็ดี ธรรมะคลายเครียดอะ แม่นก่อ ได้ยินมาดังเฉยๆ เฉยๆ ได้ยินเสียงดังอะ มันจะว่าอั้นเหรอ แล้วถามว่ามันดังไหมล่ะ นี่มันดังเนี่ย ถูกตางบ่กา ใช่ไฟมัน ยายพรกะ เจ้า ยายพร ฮัลโหล ตี้นี่ตี้ไหนอยู่วะ ไม่ใช่ อันนี้อะ ว่าอันนี้ไม่ใช่นะ เพื่อเดี๋ยวนี้ คือว่าน้องใหม่อีกอะ เออ เจ้า น้องใหม่แม่นแล้วเจ้า เนี่ยว่า เออ เขาน้องใหม่ หลอน ธรรมะคลายเครียดดีจ้ะ แม่นแล้ว ฮะ ยายพร หลับก้องกะอี้แล้วเหรอ โอ้ย โอ้ย ใหญ่ คือสุดเลยจ้ะ จ้างลำพูนเมื่อเจ๊าแวนไปรายงานหื้อพระครูอภิวัฒน์เลย นะ แต่ว่าตั้งชื่อให้ไม่ทราบ ก็ถามนี่เองมันดังกว่านี้อ่ะ โอ้โห นะ มาจะทราบปัญหาอ่ะ เออ เออนะ มันก็แบบเป็นเรื่องเหมือนกันเลย เจอด้วยกัน เออ จมก็เดียวแล้วฮะ ไม่มีเวลาเลยเนี่ย เจ้า อำลาเนาะแม่ ฟังนี่ เหมือนลาไปแล้ว ยายพรก่ำลังมา แต่เจ๊าไปฮ้องหาก็บ่มา วันนี้ที่เรียกว่าแบบมันเด็กเป็นอกเป็นใจอะ เขาได้ใหม่ละก้า นี่เจ้าจะสร้างนะ เอ๊ะ แล้วภาพใหญ่ฉันนี่ดังจะดังใหญ่ อันนี้ใหญ่ไป อะไรก็ได้อะ มาแบบชัด เออ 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 หลายไปหลายมา หลายไปฟังเพลงอี้เนาะ แม่เนาะ ไหลไปไม่รู้เป๋นเพลงเนี่ย ไหลไปไม่รู้เป๋นอะหยังเนี่ย สารนิพนธ์เนี่ยเลย เจ้า ยายพรน่ะ อู้แหละ วัดพรุ่งวันศีล พระเณรเกิดวันศุกร์ว่าจะให้ เออ ผู้สาวเดินมาอ่ะ เดินจากไปเองเลย เอาอะไรพระเณรนี่ ฝนตกอ่ะ อันนี้ดี นะ เจ้าฟังตุลุงยองอยู่เหรอ ยะ ยาย ก็จะหลับไปแล้วอะ เปิ้นจะหลับกั๋นแล้ว มัน เจ้า ตี 5 ตี 6 เลยเด้อ ค่ำคืนวันนี้ต้องเรียกลา เช้าตื่นขึ้นมาวันพักพอดี ตื่นกันแต่เช้า รีบแล้วเร็วรีบ เจ้าแม่ สำหรับโชคดีที่ชวนกันไป เข้าวัดฟังธรรม น้อมนำแจ่มใส ใครทำใครได้ บุญบุญบุญ เดี๋ยวนี้แม่ก็ขอวอนกับทางบ้านนักบุญ และวุ่นวายกัน คงอีกหลายเหลือ มาขอของฝากมากขึ้นทุกวัน และอันตราย 55913 ทั้งหญิงและชาย ร่วมด้วยช่วยกันเด้อ เจริญพร กราบนมัสการครับอาจารย์ สวัสดีครับ แนวรับจากโยม ครับผม กราบนมัสการครับ เจ้า แสดง เจ้า ไหว้สาเจ้า อาจารย์นิพนธ์ เจ้า กราบนมัสการท่านอาจารย์ ท่านธรรมะ ท่านนิพนธ์ แล้วก็สามเณร สามเณรคลาสนอก ครับ น้องหมาย เจ้า เดิกไป เดิกไป เหลือบ่กี่คนบอก เขาเจ้าแจ้งหมดน้องหมาย เออ นี่นะ อำลาเตี้ยงคืน เตี้ยงคืนกี่นาที เจ้า ค่ำคืนนี้นอนหลับฝันดีเน่อ เลยมา พรุ่งนี้เจอแต่สิ่งดีๆ เน่อ แม่แดงเอาเปรียบก่ะ ไปด้วยกั๋นเนาะ แม่แดง แม่แดงเอาเปรียบก่ะลูก แม่ไปหลับมาแล้วก็บอกว่าสู้ สู้กั๋นเถิงเจ๊าบ่เอียะ ไม่ใช่เยียะเนาะ แน่เนาะ เนาะ ไปหลับไปก่อน ไปหลับไปก่อนนะ เออ มาคนเฒ่ามันขี้หลับนะ ก็เดี๋ยวก็เถิงเวลาหลับของเฮาแล้วก่ะเนาะ ครับ จ้ะ เปื้อจะหลับได้ก็ฟังเพลงเนาะ มันยังคล่องอยู่อะ เจ้า เจ้า นอนหลับฝันดีกั๋นกู้คนเน่อ เจ้า ผ่านไปด้วยดี บ่ต้องมีโรคมีหยังสักอย่างละเน่อ มีสายมา เจ้า เจ้า น้องไหม มีสายมาเน่อ โอ้ ลืมเน็ตน้อย เจริญพร เจริญพร เจ้า ครับผม ครับ ดึกมาแล้วครับ กั๋นอาจ๋ารย์ครับผม ท่านสมมาครับ ท่านอารักษ์ครับผม อาจ๋ารย์นิพนธ์ครับ สวัสดีพี่สมัยนะครับ น้องอาคาเฮียทุกท่านนะครับ วันนี้วันโกน พูกวันศีลนะครับ พูกพระเจ้านะครับ ครับ มีสุขครับ ไหว้สา ไหว้สาครับผม ครับผม รอแป๊บหนึ่ง แป๊บหนึ่งเนาะ อ่ะ เอาได้เลยเจ้า มีแถมขอบคุณผู้ฟังตี้จะมาร่ำลาค่ะ 7345559 เออ แม่แดง จะได้ แม่แดงโทรมาเหรอ อาจ๋ารย์นิพนธ์ก็โทรมาแล้วเนาะ ถามใผตี้ยังบ่ได้ร่ำลากั๋นเตื้อนี่ มาเน่อ คุณผู้ฟังตี้ฟังรายการอยู่นะเจ้า ช่วงสุดท้ายของรายการแล้วนะเจ้า มาร่ำลากั๋นก่อนนะเจ้า นี่เจเจก็หายจ้าตา เออ สองสามวันนี่นะ จ่มว่าอันยูทูบบ่ขึ้นเองเหรอ จ้ะ สองสามวันนี้โทรมาว่ายูทูบบ่ขึ้น วันนี้ก็ใจ้บ่ขึ้นแหม จักวิทย์ เออ บ่เป๋นช่างคนเดียวหรอก เนาะ ดักวิดดักวอยนะเจเจ วันช่วงนี้ เจ้า ยูทูบบ่ขึ้นนี่ล่ะ บอกตุ๊สุวัฒน์เน่อ บอกตุ๊สุวัฒน์เน่อ บ่ได้อย่าหรอก อย่าอู้ แกจะอู้ไปอั้นเนาะ เสื้อบางทีใจ้เนี่ย ตุ๊กิโจ เจ้า เจ้า ก่อนลาก่อนวันนี้นะเจ้า เจ้า ขอให้ท่าน รักดีสักดีเจ้า อยู่ดีมีสุขเจ้า ขออนุญาตร้องเพลงเนาะ น้องไหม เจ้า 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 ก่อนเข้านอนหลับตาในคืนนี้ ขอให้ เจริญพร อย่าเพิ่งครับ ไหว้สาทุกท่านทุกองค์ สามเณร น้องไหม ธรรมะคลายเครียดทุกคน มีอุ้ยนวล เวียงกะหลงนะ มาธรรมะ ธรรมะคลายเครียดทุกคน อ๋อ เจ้า ฟังภาษาพระอาจารย์เจ้า ฟังภาษาท่านสมัครเจ้า ฟังภาษาเณรรัตน์เจ้า ครับ ลูกเณรน้อยเน่อเจ้า ฟังภาษาพระอาจารย์นิมนต์วัดพระธาตุดอยสะเก็ดเจ้า เจ้า สวัสดีน้องใหม่นะเจ้า เจ้า ได้ยินแม่พรก่อ ได้ยินยายพรก่อ ยายพรว่าอัน ตื่นมาพรขี้โมง หูเซาะหาป๊าป๊า ตื่นจ๊าไปเหรอ จ๊าไปหน่อย ยายพร ปดลาเส้นจะมาว่ะ อำลาเนาะ แม่เนาะ จะตี 3 แล้วเนาะ เจ้า ต่อไป ต่อไปเณรน้อยก่อนเนาะ เณรน้อยหัดลาพ่องเนาะ ขอเจริญพร กราบนมัสการ ขอเจริญพร อ๋อ เนี่ย แค่เนี้ยเหรอ อ่ะ มียังไง บอกได้ ขอให้หลับฝันดี ขอ ไม่มีแล้วครับ ไม่มีแล้วครับนะ นิมนต์อาจารย์สามเณร นิมนต์อาจารย์สามเณรครับ สามเณรเจื้อแสง เจริญพรนะไหม เจริญพรนะไหม จ้า ต่อไปสามเณรเอาลักษณ์เนาะ สุดท้ายท้ายสุดแห่งเวล่ำเวลา วันนี้ก็มาเถิง จะได้หลับเหียกี่ชั่วโมงเหีย ก็ได้ลุกแถมแล้ว เพราะว่าจะต้องลุกมาตี๋กลองปู๋จา เพราะว่ามันเป๋นวันศีล จะได้หลับหน้อยเดียว แต่ก็บ่เป๋นหยัง เปื้อรายก๋านธรรมะคลายเครียด ตี้วันนี้ก็ ก่อนจะหมดเวลา ก็ขอหื้อต้านตังหลาย ศรัทธาญาติโยม ตี้ได้เปิดฟังในวันนี้ หื้อต้านจงประสบแต่โชคดีมีชัย วันนี้วันตี้ 1 แล้ว ขอหื้อทุกท่านรวย รวย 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 เน่อ ตี้ขาดบ่ได้กับผู้ดำเนินรายก๋านของเฮานะเนาะ อ่ะ ขอหื้อรวย รวย รวย ผู้ดำเนินรายก๋าน อ่ะ ถ้ารวยแต๊ก็ซ้ำดีกั๋นเนาะ น่ากะ รวย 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 แล้วก็จะไปลืมกั๋นเน่อ จะไปลืม เจ้า จะไปลืมน้องต๋าดำๆ นี่เน่อ อ่ะ ขอบคุณน้ำใจ๋ไมตรี ต้านอาจ๋ารย์วิศวัตร วรกิจโจ ตี้เอื้อเฟื้อเวลา หื้อรายก๋านธรรมะคลายเครียดได้อยู่กู้กับสถานีวิทยุ 104.5 แห่งนี้ อยู่กู้อันนั้นกะ นะ กู้ สว น่ากะ กู้ สว สูงวัยนะ กู้ สว มีคนหนุ่ม มีแต่คน สว ครับ เออ น่าไปกู้ สว ตี้เปิ้นบ่ได้ไปวัดไปวาเน่อ เจ้า ขอบคุณต้านอาจ๋ารย์ธวัฒน์ จักรวโร ขอบคุณท่านอาจารย์สมัคร ญาณสีโล ครับผม ขอบคุณ ท่าน หลวงพ่อนิพนธ์ หลวงพ่อ แล้วก็ ก็เลยทุกคนเนอะ อ๋อ อะหยัง ขอรวยทุกคนเนอะ ตี้เปิ้นปาร์ตี้ท่านอารักษ์ปันปอนน่ะ อ๋อ ขอรวยทุกคน เอาได้กะ รวย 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 เจ้า สุขภาพแข็งแรงด้วยเนอะ ครับ แม่บุญกะ อุ๊ยแดงอย่า อ๋อ แม่แดงดอกตะล่อม เจ้า อุ๊ยดอกตะล่อมนั่นเนาะ ครับ แล้วก็ เจ้า เจ้า เน่อ ลูกเณรชื่นแสงตวยเน่อ ลูกเณร ครับผม วันนี้อยู่ด้วยกันตลอดคืน ลูกเณร โอ้ อีกอะ อดไปไหน ครับผม เณรน้อย แล้วก็ ครูบา ศรัทธาญาติโยมทุกท่าน ขอหื้อมีความสุขความเจริญ ตื่นมาหื้อพบแต่ความดี โรคหายโรคขาดอย่าได้มีต่อศรัทธาญาติโยม ขอเจริญพร ครับผม เรียนเปิดเรียนไปแล้วเนาะ ให้สมัครเจ้า ขะโนโวมา อุปัจจคา อย่าปล่อยกาลเวลาให้ล่วงไปโดยเปล่าประโยชน์ กราบนมัสการและขอเจริญพร หลับฝันดี เจ้า สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียดหื้อผ่านป๊นไปด้วยดีนะเจ้า เฮาจะมาพบปะกั๋นใหม่ในวันพรุ่งนี้ตั้งแต่ 3 ทุ่มถึงเที่ยงคืน ชื่นชอบรายก๋านนี้นะเจ้า ติดต๋ามกั๋นต่อไป เป๋นก๋ำลังใจ๋หื้อทีมงานของเฮานะเจ้า ตั้งแต่ 3 ทุ่มนะเจ้า เฮาจะมาพบปะกั๋นในช่วงนั้น แล้วก็จะบ่ขาดกั๋น วันนี้เฮาขาดท่านทวัฒน์ไปนะเจ้า ก็บ่ฮู้ว่าเปิ้นติดภารกิจตางใดเนาะ เปิ้นบ่ได้แจ้งมาหื้อน้องไหมฮู้นะเจ้า วันพรุ่งนี้ก็คงจะมาฮ่วมรายก๋านกับเฮาเหมือนเดิมเนาะ คงจะเป๋นแบบนั้นนะเจ้า สำหรับวันนี้น้องไหมพร้อมทั้งทีมงานทุกคนเจ้า ลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน ขอบคุณพระอาจารย์ พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังไป สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ สำหรับวันนี้โชคดีเหมือนกัน